กคนที่ บ่ว่าทุกคนทุกชีวิตสรรพสัตว์นั่นแหละ ที่เวียนว่ายตายเกิด ทั้งเบิดอยู่นี่ ก็อาศัยความรักกามราคะนั่นแหละ เป็นเหตุเป็นปัจจัยให้เวียนว่ายตายเกิด เพราะว่าหยัง บ่รู้บุญ บ่รู้บาป บ่รู้สัจธรรม ใช้ชีวิตอย่างมืดบอด หาคุณธรรมนำชีวิตตัวเองบ่ได้ บ่ศึกษาธรรม บ่สั่งสมธรรม นั่นแหละ จึงพากันใช้ชีวิตอย่างเอาความโลภเป็นเครื่องนำในการหาใช้ชีวิต เอาความโลภเด้เป็นเครื่องนำ เอาเครื่องโลภเด้ พากันหาเลี้ยงชีวิตแบบมีแต่ความโลภ บ่รู้สัจธรรม ต้องเว้าเกี่ยวกับความรักอยู่แล้วล่ะ เพราะสัตว์ทั้งหลายเวียนว่ายตายเกิดมากที่สุดก็คืออาศัยกามราคะนี่แหละเป็นตัวถอนได้ยาก บ่แม่นตัวอื่นเลย ผู้ใดผ่านตัวนี้ได้ ผู้นั้นบ่มาเกิดอีก ถือว่านี่แหละตัวนี้หนักแน่นกว่าหมู่ คือพวกเฮานั่นแหละ ชีวิตที่ผ่านมาเป็นจั่งใด รู้ความจริงสัจธรรมอยู่บ่ รู้ว่ากรรมแปลว่าการกระทำของตน สุขหรือทุกข์ขึ้นอยู่กับการกระทำของตน แม้นมีมาแล้วในอดีตจนถึงปัจจุบัน เป็นเครื่องส่งผลให้ตัวเองได้รับผลที่สุขหรือได้ดังใจ ก็เกิดขึ้นจากการกระทำของตัวเอง ได้รับผลทุกข์บ่ได้ดังใจ ก็เกิดขึ้นจากการกระทำของตัวเอง เอากันมาแล้ว ได้กันมาแล้ว ใช้ชีวิตอย่างมืดบอด จุดหมายของการใช้ชีวิตคู่นั้นอยู่ไส มีผู้ใดคิดออกอยู่บ่ จุดหมายของการใช้ชีวิตคู่ หรือเพียงแค่ว่าหากินสืบพันธุ์ไปวันๆ ซ้ำตาย ได้ลูกมาก็ส่งเรียน 5 ปีแล้ว 6 ปีแล้ว เข้าอนุบาล ป. 1 เด้อ 7 ปีแล้ว ประถมมัธยมไปเด้อ ปริญญาเด้อ ผู้หาก็หาอยู่จั่งซั้น โดยความเมามัวประมาทในชีวิต นั่นแหละ บางคนก็ตายตอนเป็นอนุบาล บางคนก็ตายตอนเรียนประถม มัธยม ปริญญา แล้วแต่ บางคนพ่อแม่ตายก่อน มันก่อน จักจุดหมายของชีวิตที่เกิดมาอยู่ไส จักเอาหยังเป็นเครื่องดำเนินชีวิต เป็นการใช้ชีวิต หาอยู่หากินไปแค่ซ้ำตายแบบมืดบอด แบบบ่ฮู้จักคุณค่าของชีวิต บ่ฮู้จักธรรมะ บ่จักสัจธรรมนะ แม่นบ่ล่ะ ที่ผ่านมานะ มีแต่ความโลภหาเลี้ยงครอบครัว บ่มีความเสียสละ บ่ได้รู้ความจริงในชีวิตเลยว่า ทุกคนเกิดมาต้องแก่ต้องเจ็บแล้วก็ต้องตาย ทุกคนเกิดมาก็ด้วยอำนาจบุญวาสนาแห่งตนที่สร้างไว้จึงมาเป็นคนได้ แต่ว่าทำลายความเป็นคนเป็นมนุษย์ ด้วยความโลภ ด้วยความเห็นแก่ตัว รังแก เบียดเบียน ฉ้อโกง เอาเปรียบ เอาชนะกัน ครอบครัวเฮือนติดกัน เอาชนะกัน มีเท่านี้บ่ พ่อแม่ตะกี้ แต่ใหญ่ขึ้นมาแล้ว หาผัวให้มัน หาเมียให้มัน แม่นบ่ล่ะ ไปเฮ็ดไร่เฮ็ดนานี่เด้อ เอาให้มันมีผู้เบิ่งผู้แยงก็ว่าไป ผู้เลี้ยงดูไป ให้ได้ลูก ไว้สืบสกุล เอาไว้ได้เลี้ยงบาดเฒ่าบาดแก่ คิดส่ำนี้บ่เนาะ แล้วก็ผู้ตายก็ตายไป รุ่นก่อนๆ ก็ตายไป เผาไห้นำกัน ฮ้องนำกัน พ่อกูแม่กู ปู่ย่าตายาย ลุงป้าอาอาวกู ก็อยู่หม่องใด ความสุขของชีวิต นี่แหละ กามโทษ พวกนี้ใส่กามเป็นโทษ จักบ่ล่ะ นั่นน่ะจั่งว่า คนที่เจ้าของฮัก บุคคลอันเป็นที่รักนั่นนะ ถ้าบ่ฮู้สัจธรรมแล้ว ล้วนแล้วแต่สร้างกรรมอันเป็นโทษ หาทุกขติบ่ได้ มีแต่หาสุขติบ่ได้ มีแต่สิลงทางทุกขติอย่างเดียว จักบ่ล่ะ บ่ได้ใช้ชีวิตโดยเอาธรรมเป็นเครื่องนำชีวิตนะ บ่เข้าใจถึงความจริงของชีวิต มีแต่สิรวย มีแต่สิเป็นยศถาบรรดาศักดิ์ ให้ได้ยศถาบรรดาศักดิ์ ให้ลาภยศสรรเสริญกว่าหมู่ อิหยังก็กว่าหมู่ แย่งชิงได้แนวใดก็เอาทั้งนั้น นี่แหละ พวกนี้เอิ้นว่ากามโทษ เฮ็ดจั่งใดก็ซ่าง ถ้าบ่เว้าเรื่องนี้ก็บ่ได้ เพราะสัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความรักใคร่พอใจในรูปรสกลิ่นเสียง เรียกว่ากาม จักบ่ เป็นทุกข์กันอยู่เดี๋ยวนี้ เกิดอยู่เดี๋ยวนี้ก็อันเดียวนี่แหละ ผู้ใดสิเถียงได้เดี๋ยวนี้ แม่นบ่ล่ะ นอกจากบ่รู้เรื่องหยัง เอาแบบเดรัจฉานต่ำๆ พวกไส้เดือน กิ้งกือนี่บ่รู้เรื่องหยังละนะ จักว่าล่ะ เดรัจฉานต่ำๆ บ่มีดอกบุญ บ่มีดอกบาป เฮ็ดอิหยังนั่น สิส่งผลหยัง ถ้านรกมีอีหลีก็มึงขี่ช้างสูบยามาโลด นี่มันได้เว้าไปหั่นเด้ แม่นล่ะ ใช้ชีวิตอย่างบ่รู้จักทีบจักแดนหยัง มืดบอดมัวเมา นั่นแหละ บ่รู้จักยับยั้งชั่งใจ เพราะบ่เข้าใจสัจธรรม บ่เข้าใจความจริง เฮาก็เกิดมาล้วนแล้วแต่มีกรรมเป็นเหตุเป็นปัจจัยมาเกิด คือการกระทำของเฮา ส่งผลมาจากอดีต ผัวก็พาเมียหาอยู่หากินในลักษณะว่าโลภ โกรธ แล้วก็หลง ปานนั้นว่าได้กันแล้วสิมีความสุขว่าซั่น มีแต่ความทุกข์กับความทุกข์ทั้งนั้นแหละ ถ้าบ่มีธรรม จักบ่ล่ะ มีแต่ทุกข์ บ่มีหม่องวางจิตใจเลย สิพาคนที่รักนั่นลงสู่นรกอย่างเดียวแล้ว 100 ล้านเปอร์เซ็นต์เลย ถ้าบ่มีธรรมนะ ขนาดมีนิดๆหน่อยๆ มันก็ยังบืนลงไปอยู่เนาะ นั่นแหละ พากันใส่ ถ้าไปผิดเถียงกันมาจั่งซี้ เข้าข้างกันปั๊บ บ่รู้จักผิดรู้จักถูก บ่รู้จักอภัย แม่นบ่ล่ะ หาเรื่องกันแนวนั้นแนวนี้แหละครับ ไปเอาชนะกัน ด้วยความสะใจ ด้วยความว่ากูผู้หนึ่งละเก่ง เข้าใจบ่ล่ะ นั่นแหละ จั่งว่า ถ้าบ่เว้าเรื่องอันนี้เป็นไปบ่ได้ สัตว์ทั้งหลายเวียนว่ายตายเกิดเพราะกามตัวเดียว ความยินดีพอใจในรูปลักษณะท่าทางของบุคคลผู้นั้น กูมัก ถ้ากูได้กูคือสิมีความสุข แม่นบ่ ในรูปแล้วก็มารส อารมณ์ต่างๆ ที่มันเกิดนั่นแหละ รสแห่งกาม จักบ่ แล้วก็กลิ่น แล้วก็เสียง รูป รส กลิ่น เสียง พวกนี้ใส่กามเป็นโทษทั้งนั้นแหละ สิว่าหยัง แล้วพวกเฮาเคยคิดพ้อบ่นี่ บ่มีหยัง ตื่นขึ้นแต่เช้า ได้หยังกินมื้อนี้ ปิ้งไก่ หมกหน่อไม้ ปิ้งหมู โอ้ ได้ปลามาป่น ซื้อกบสองโต มันมีเท่านี้บ่ชีวิตนี่เนาะ นั่นแหละ โอ้ย ไปหาหน่อไม้ โอ้ย ไปหาเห็ดเด้อ ฮอดยามเห็ดก็หาเห็ด ฮอดยามหาเห็ดปวกก็เห็ดปวก รกโงก เห็ดไข่ เห็ดนั่น เห็ดนี่ เห็ดดิน นะ ผู้ใดใส่เบ็ดก็ใส่ไป ผู้ใดหาปูปลาก็ไป ผู้ใดขุดไส้เดือนก็ขุดไป งมอยู่แต่ความมืดความดำนั่นน่ะเนาะ นั่นแหละ นั่นแหละคือคนบ่มีธรรม บัดนี้ชีวิตมันมีความสุขแท้จริงอยู่บ่ บ่ได้มีเด้นั่นน่ะ บัดนี้ก็พาคนที่รัก ไหลลงสู่ทุคติ อบายภูมิ ตายจากนี้กันแล้ว คิดฮอดกันมาไห้ฮ้องนำกัน บางครั้งก็โทษพุ้นโทษพี้อยู่ โวยวายฟูมฟาย เป็นนำผีเฮ็ดแหน่ เป็นนำผู้นั้นเฮ็ดแหน่ เป็นสารพัดเนาะ ลงนรกไปก็บ่รู้เรื่องไปสวรรค์ ว่าบัดตายคันว่าไปสวรรค์อยู่เนาะ กรรมอิหยังของกู คันเว้าอยู่เด้ บัดมันบ่ได้ดังใจ สูนขึ้นเนาะ ฮ้องโวยวายฟูมฟายใส่แดดใส่ฝน กรรมอิหยังของกู ยังมันบ่ได้ แม่นบ่ซั่น เว้าเรื่องกรรมอยู่ หังบ่ฮู้สัจธรรมตามความเป็นจริง เว้าเรื่องกรรมอยู่ ถ้าได้นั่นได้นี่ นั่นแล้ว บารมี ว่าเด้ เขาเว้าเรื่องบารมีอยู่ เว้าหาโคตรพ่อโคตรแม่มึงบ่ ในเมื่อมึงมาเกิดอยู่พอส่ำนี้อยู่เนาะ ถ้าว่าผู้นั้นผู้นี้เป็นนั่นเป็นนี่ เอา ถืกรถชนหรือว่าเจ็บไข้ได้ป่วย เสียทรัพย์สินเงินทอง นั่นล่ะบาปมัน เว้าด้วยเรื่องบาปมัน เว้าด้วยความซังเขา อิจฉาเขา สะใจ จักว่า มันสิจักรู้บุญรู้บาป หาโคตรพ่อโคตรแม่มันหยัง มันบ่ได้รู้เด้นั่นน่ะ แต่เว้าด้วยความสะใจ จะซังเขา อิจฉาเขา จะให้เขาฉิบหาย สาปแช่งเขาอยู่เลยนะ เพราะว่าแต่ของบ่มีปัญญา บ่มีปัญญาหาได้คือเขา ก็อิจฉาเขามั่ง อันใดจั่งบอกว่า ใช้กามนี่ให้มันเป็นคุณนะ พากันสั่งสมบุญ พากันเข้าวัดฟังธรรม พากันรู้จักเสียสละของที่มันเป็นของตัวเองที่หามาได้โดยบ่หวังสิ่งใดตอบแทน ลองเบิ่งดู มันสิเป็นจั่งใด อันนี้สิว่าไปวัดก็ไปโดยประเพณี ไปโดยบังคับก็มี ออกเงินว่าบุญกฐินเด้อ เฮือนละ 500 จั่งซี้ จ่มไปนำ ออกไปนำ บ่ออกก็บ่ได้ ไทบ้านเขาสิว่าเนาะ ผ้าป่าเด้อ เฮือนละ 300 จั่งซี้ โอ้ย เก็บแม่งหยังหลาย ว่าเด้เนาะ แต่สูอยากสบาย สูก็ไปบวชพุ้น เว้าไปเด้ กระเทิบกระแทกไปเด้ เนาะ ไปขี้คร้านเฮ็ดนั่นนี่ แล้วไปหาบวชพุ้น พุ้นไปเว้าไปพุ้นเด้ มันสิจักแม่มันหยัง โอ้ย ลูกเขาอีห่า สันดาน สันดานปึก เนาะ สันดานนรก ซั่นแหละ ผู้นั้นป่วยเป็น โอ้ย ผีนาเฮ็ด ผีไฮ่เฮ็ด ผีตาแฮกเฮ็ด ผีปู่ตานั่นนี่เฮ็ด ว่าเด้เนาะ โอ้ย เฮ็ดแม่มึงบ่ มึงนั่นล่ะเฮ็ดเอาเอง จั่งซี้เด้ ถ้าเขารถชนนั่นแหละมันบาป ว่า ถ้าป่วยไข้เป็น หรือว่าเป็นอันนั้นนี่ตาย นั่นแหละมันบาป บ่เด้ เว้าอันเรื่องบาป ถ้าผู้นั้นได้นั่นได้นี่ อุ้ย บุญของเขา ถ้าเขาเก่งนั่น พรสวรรค์เด้ พรสวรรค์เด้ ซั่น พวกมันตายต่างๆ คือว่าพรนรก คือบ่ว่ามันแหน่เนาะ พรสวรรค์ พรนรก ก็บ่ว่า สารพัด นี่คือพวกบ่ฟังธรรม พวกนี้ บ่มีการได้ยินได้ฟังได้ธรรม บ่แสวงหาสิ่งเหล่านี้ แสวงหาแต่ความโลภ หาได้เท่าใดก็บ่พอนะ มีหยังถึงมา ได้ผัวได้เมียได้อันนั้นกันแล้ว ถากไฮ่ถางนาไป ฮอดเบิดหน้าไฮ่หน้านาแล้วก็ไปหารับจ้างก่อสร้างอันนั้นนี่ในเมืองแหน่ อันใดพอรับจ้างได้ก็ไป รับเหมาก่อสร้างหม่องหั้นหม่องนี้ไป รับจ้างตัดอ้อย ตัดปลูก ตัดมัน ปลูกมัน ผู้มีขับรถก็ขับไป ผู้ก่อสร้างก็ก่อสร้างไป เฮ็ดไป กลับมาเด้อ บ่ได้เว้าเรื่องกรรมดีกรรมเลว บ่เว้า บ่มี มื้อนี้เฮาไปทำทานหม่องใด ทำบุญหม่องใด เฮาไปปฏิบัติธรรม เฮาไปสวดมนต์ไหว้พระ วัดนั้นวัดนี้นานี่ ชวนกันบ่บุ บ่ คนบ่มีสัจธรรม คนบ่ฮู้จักสัจธรรม เพราะว่าเจ้าของบ่สั่งสม บ่ เป็นร้อยอสงไขยยังโผล่ขึ้นมาเป็นคนเทื่อเดียวนี่ กลับลงไปทำลายอีกเป็นร้อยอสงไขยอีกเนาะ มันธรรมดาเด้แนวมื้อนี้ 100 มื้อ แต่ท่านสิเว้าเรื่องมื้อของนรก เว้ามื้อของอันผู้พรหมทั้งหลาย 100 มื้อ แต่ว่าในมนุษย์มันเท่าใดล้าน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 ปี มึงจักบ่ล่ะ 18 ล้านโกฏิปีจั่งซี้แหม นี่ ถ้าเว้าไปจั่งซี้บ่เข้าใจดอก นั่นแหละ เคยฮู้บ่ที่มา เอาที่ตาเฮาเห็นนี่ ที่มาของหมามาจากหยัง มีเหตุใดเฮ็ดให้หมาเกิดเป็นหมา มีเหตุใด ที่เฮาเห็นหมานี่ ที่มาของพวกเกิดเป็นหมานี่ มันมีเหตุใดนอ ที่มาของพวกเกิดเป็นปลาชนิดต่างๆ มาจากไสนอ เขามีเหตุหยังจั่งมาเกิดเป็นปลานอ เกิดเป็นงัวนอ ควายนอ แม่นบ่ จั่งมาเกิดเป็นมดเป็นแมงนอ เป็นปวกนอนี่ เคยถามอยู่บ่เนาะ เคยถามตัวเองอยู่บ่ เคยสงสัยอยู่บ่ แต่เว้าเรื่องนรก เว้าเรื่องเปรต มันบ่เห็น เพราะว่าตัวมันเองมันเป็น คนเฮาบ่เห็นตัวเองเด้ แม่นบ่ล่ะ แต่ผู้เพิ่นมีรู้ เพิ่นส่องแว่นส่องธรรมให้นั่นน่ะ แต่เพิ่นท้วงเพิ่นทักอันนั้นนี่ นี่อรหันต์ใหญ่ว่าเด้ ตรัสรู้ว่าเด้ อีหลีนี่แหล้ว แต่ว่า โอ้ย พากันเข้าวัดฟังธรรมแหน่ สิได้แดกหยัง มันได้บอกไปหั่นเด้ โอ้ย แดกตีนกูนี่แหละ เป็นตาซังหลายก็เลย มึงสแต็กแม่มึงหยังซั่นแต่ละมื้อแต่ละเว็น เว้ากระแทกมึงหยังไปจั่งซั่น เขาชวนไปวัดซื่อๆ เขาชวนไปสวดมนต์ซื่อๆ เขาชวนมาว่าฟังธรรมผู้นั้นซื่อๆ โอ้ย สิได้แดกอิหยังโลด เห็นบ่ล่ะ มันมองข้ามไปเบิด ถ้าบ่เฮ็ดสิได้กินบ่ ถ้าบ่ฆ่าสิได้กินบ่ ถ้าเขาฆ่าไปวัดบ่บาปบ่ มันสิบอกไปหั่นเด้ เลย นั่นแหละ เฮาจึงแสดงธรรมแต่ละบาทแต่ละอัน บ่เคยย้านหวั่นไหวกับไผเด้ ผู้ใดเข้าใจก็เข้าใจ บ่เข้าใจก็ซ่างหีแม่มึงเด้ เนาะ อีหลีนี่แหละ มึงก็แล่นหาหีแม่มึงเกิดอยู่แหม เนาะ กูบ่ได้แล่นหาไผเด้ ห่วย ธรรมะอันนี้ละเอียดละออสุขุมลึกซึ้งปานนี้ มันบ่เข้าใจก็ซ่างโคตรแม่มึงเด้ เนาะ เอา มันบ่เป็นความจริงบ่ เกิดออกจากโกนไม้บ่ เนาะ จั่งซั้นตั๊ว นั่นล่ะ บ่มีอิหยัง พวกมีอาชีพฆ่าเป็ดก็ฆ่าไป ฆ่าไก่ก็ฆ่าไป เลี้ยงนกทา เลี้ยงไข่ พวกทอด อันขายไก่นำข้างถนนหนทางตลาดแต่นี่แล่นสวนกัน ตึงอยากได้เงินนำ เห็นผู้สาวงามก็ เอ้า อีห่านี่คักแท้วะ เนาะ ของผู้หญิงทั้งผู้ชายนั่นแหละ ได้เงินมาแหน่จักเล็กจักน้อย อ่ะ แก้เด้อเฮามื้อแลง ว่าเด้ เนี่ย มีแต่ความมืดบอด บัดนี้อันผัวกับเมียที่ว่าฮักกันหลาย นำมากัน เห็นผัวกินเหล้าอยู่ มันก็ด่ากันผิดกัน ตีกันใส่หั่นอีก ปานนั้นก็ว่าฮักกันเนาะ จั่งซี้เด้ มันเป็นแบบนี้แหละ ที่เฮาเห็นอยู่เรื่อย แต่ว่าไปเล่นนำหมู่จั่งซี้ก็โทรหากัน มึงไปเฮ็ดหยัง เอาเถียงกัน ด่าพ่อด่าแม่กันเด้อบัดนี้เนาะ บ่มีหยังใส่ชีวิตพวกนี้ มันธรรมดาพวกนี้ เห็นอันเขาเจ้าใส่บาตรกันก็ยังถาม เขาเจ้าเฮ็ดหยังหั่น ว่าซั่น โอ้ย บ่มีแนวสิเว้าเด้ นั่นน่ะ ตันยิ่งกว่าหินแกรนิตสีดำอีก คือว่าสมองมันแหม สมองมันนี่ยิ่งกว่าภูเขาแกรนิตแหม ทึบขนาดนั้นเด้ คนใส่บาตรว่าเขาเฮ็ดหยังหั่น เขาเฮ็ดหยังหั่น เขาเฮ็ดหยังหั่นนะ ถามมาถามกูซ้ำ หมาสีแม่มึงนี่ ว่าสิฝ่ามือใส่จักบาตร ย่านมันแปดเปื้อน พวกอันโตขนๆ มันสิเปื้อนมือแขนขาเฮานะ ขนๆ แนวนั้น โอ้ย มันเป็นตาเอาอันไม้น้ำเกี้ยงซุกมันหนีไปไกลๆ มันตั๊ว จักว่าเอาไม้น้ำเกี้ยงซุกมันหนี แต่ขนาดนั้นเด้ คนมันธรรมดาบ่ นั่นแหละ เรียกว่ากามโทษ พวกนี้ บ่มีประโยชน์อิหยังต่อโลกเลย หากินอยู่แต่ของเอง เวลาฆ่าปูฆ่าปลาก็โหดเหี้ยม แผงปลาเข็งมันสะกิดมือจักหน่อยก็สูนขึ้นมีดตีทุบมุนๆ ฟาดถิ่ม กูกินแม่งก็ได้ดอก แดกแม่งก็ได้ ไปก็มีเด้ ทุบลงตารางมันเนาะ สารพัดเด้อ พวกนี้ใช้ชีวิตอย่างโหดเหี้ยมและมืดบอด กรรมทั้งหลายย้อนขึ้นมาหาตัวเองทั้งหมด บ่มีเหลือจักเศษส่วนเลย น้อยๆ ส่ำไฮ่นี่ก็บ่มี เจ้าฆ่าไฮ่ตัวหนึ่ง เจ้าก็ต้องเป็นไฮ่ตัวหนึ่ง ได้รับคือเก่า มันธรรมดาเด้ ผู้ใดบ่พ้น ลองเบิ่งว่า ได้รับหลายกว่าเก่าอีก บ่ได้ว่าส่ำเก่าเด้ โอ้ ถ้าคนมีสติปัญญา รู้สัจธรรม รู้แจ้งแล้ว แล้วก็มีการฝึกหัดปฏิบัติ ได้รับในส่วนแห่งบุญส่วนกุศล ก็ได้รับหลายกว่าเก่า เพราะมันสิต่อปัญญาข้างบนได้ แต่พวกที่ตกข้างล่างก็ได้รับหลายกว่าเก่า เพราะมันสิต่อลงข้างล่างกว่าเก่าอีก นี่แหละคำว่าธรรม แปลว่าความจริง ความจริงของสัตว์ทั้งหลายที่กระทำสิ่งใดไว้ก็ช่าง ย่อมได้รับของผลแห่งการกระทำของตัวเองนั้นๆ สืบไปแน่นอนอยู่แล้ว หมาก็บาป หมากัดคนนี่ก็บาป อยากว่าล่ะ ต้องเบิ่งแน่ หมากัดหนูสนุกสนาน มื้อนี้กัดกินกะซ่าง บาปคือเก่า อยากว่าล่ะ พวกอันแต่สนุกสนาน ยิงขี้โกะเล่นตาย ยิงขี้ขาก หรือเอาพวกผู้ชาย เอาบั้งกะโพกมาจูดจั่งซี้เนาะ ดูลองเบิ่งเถอะนา รับเบิด นั่นแหละจั่งว่าใช้ชีวิตยังมืดบอดเห็นแก่ตัว ถ้าว่าได้ไปหาอยู่หากินได้มาจั่งซี้ บ่ได้ บางคนบ่คิดพ้อพ่อแม่เด้ เอาไปเว้าอวดอ้างผู้อื่น บางทีก็อวดพ่อแม่แหละ แต่ว่าบ่เอามาให้พ่อแม่ก็มีเด้ นี่คือเขาบ่ฮู้จักธรรมแหละบ่ จั่งซั้นล่ะ เขาบ่จักความจริง เขาบ่จักกตัญญู สิ่งที่เกิดขึ้นได้ยากที่สุด หนึ่ง พระสัมมาสัมพุทธเจ้า กว่าสิอุบัติขึ้นได้ สอง บุคคลผู้ปฏิบัติตาม ได้มรรคผลตามพุทธเจ้า สาม บุคคลผู้แสดงธรรมนะ แสดงความจริงนี่แหละ สี่ คนกตัญญูนี่ นี่ของเกิดขึ้นได้ยาก มันบ่แม่นเรื่องธรรมดาเด้ ที่เพิ่นเอามาเว้าเป็นอันดับที่สี่นี่ จักบ่นี่ คนที่กตัญญู รู้ความจริง รู้ธรรม ขนาดว่าพ่อแม่เฮานี่ เฮาแบกใส่บ่า เลี้ยงให้อยู่เทิงบ่าแม้ขนาด 100 ปี มันยังบ่ทันได้เข้าถึงกันว่า เรียกว่าแสดงความกตัญญูโดยถึงใจเด้ นั่นเป็นแค่เปลือกมันเด้ เข้าใจบ่ล่ะ เป็นแค่เปลือกมันเด้นะ คนที่มีความกตัญญูต่อมารดาบิดานี่ นำเพิ่นเข้าสู่ธรรมะ เข้าใจบ่ล่ะ นั่นแหละ ถ้าผู้ใดฮักไผ ก็จงใช้ความรักนี่แหละ พาบุคคลอันเป็นที่รัก เข้าสู่พระสัทธรรม บ่แม่นฮักแต่ปาก แม่นบ่ล่ะ บ่แม่นฮักเขาเฉพาะร่างกายเขา บัดมันเฒ่าบ่ฮักดอก พุ้นมันจะเอาผู้ใหม่พุ้นเนาะ แม่นบ่ตาจุ้ย เจ้าก็คือกันนั่นแหละ เจ้าบ่ต้องมาตั๋วไป จูงแขนกันไปอยู่พุ้น ตาซึ่งเงี่ยงเบิ่งเขาเนาะ ถ้าฮักก็ให้เขาไปบวชเป็นอรหันต์ตั๊วเนาะ มีผู้ใด มีตอนจีบกันก็ค่อยมักเจ้าอยู่ดอก ไผก็เลยเนาะ เฮาบ่ได้ว่าจั่งซั้นเด้ ถ้าบ่มีหีกูเว้านำมึงเด้ กูว่ากูฮักเด้ กูดีเป็นจั่งซั้นเด้ โอ้ย อีห่านี่ตาเซิงแท้ละเด้ บ่ได้ว่าฮักเด้ ตาซัง ตาซัง จั่งซี้แหล้ว บ่ได้เงิดเป็นเด้ นั่นแหล้ว โอ้ย ถ้าเขาจริงใจเขาไปดอก นำมาแล้วเฮาก็พาเข้าวัดฟังธรรม เฮาก็พาให้ทานมั่ง สวดมนต์มั่ง ภาวนามั่งเด้ เฮาสอนให้แนว แต่แนวหมู่นี้เด้ แต่ละคน แต่ละคน เป็นตาซังก่อนเด้เฮา ถามว่ามันต้องทนกูได้ รู้จักบ่ มันต้องทนกูได้ แต่ว่ามันมักกูเนาะ ถ้าทนบ่ได้ก็ซ่างแม่งเด้ กูบ่ได้อึดเด้เนาะ เนี่ย ถ้าเขาได้ระดับส่ำหนึ่ง ก็นี่แหละ เฮาก็พาบุคคลนั่นแหละ เข้าสู่ธรรมะ เขาก็เป็นไปของเขาเองต่อไป นั่นแหละจั่งเอิ้นว่ารัก เปลี่ยนจากความรักใคร่พอใจในรูปรสกลิ่นเสียง เกิดกลายมาเป็นความรัก ความปรารถนาหวังดี ให้คนที่รักนั่นแหละได้พบความสุขอันแท้จริง เกิดกลายเป็นความเมตตา รู้จักบ่นี่ เกิดไป เขาจะเห็นคุณค่าของตนเอง รักตนเสมอผู้อื่น รักผู้อื่นเสมอด้วยตน เขาจะเข้าถึงสัจธรรมของเขาบัดบาดนี้ ถ้ารักตนจริงๆ แล้วเราก็ เราจะไม่ทำร้ายใครเลย โอ้ มันก็เข้าใจกันตั๊วบัดนี้ ทั้งคนและสัตว์นั่นแหละ ต้องเว้าต่อไปอีก เพราะคนซุมื้อนี้สมองหินเนาะ ขนาดอธิบายขนาดนี้แล้วยังว่าสมองหินแกรนิตสีดำแล้วก็ทึบอีก ลูกหมูส่ำใดส่ำหนึ่งบ่เลินเนาะ สมองคนมันธรรมดาเด้ นั่นแหละ นำพาเขาตั๊ว นี่จึงเรียกว่าความรัก ความเมตตา ทีแรกเป็นความใคร่ในกามซะก่อน โอ้ย อีห่านี่คืองามเลย ไปเด้ บ่ได้ว่าสิฮักไผเด้ ถ้าอยู่นำกันแล้ว ปฏิบัติดีนำกัน เกิดเป็นความรัก ความห่วงใย จากความรักความห่วงใย ปรารถนาให้เขาพ้นออกจากทุกข์ นำพาเขาไป จึงเกิดกลายเป็นความเมตตาโดยภายหลัง นี่เอิ้นว่ากามคุณเด้อ พุทธเจ้าสร้างศาสนามานี่ กับนางพิมพานี่ กับใส่กามตั๊วสร้างมาก็เลย แม่นบ่ล่ะ เรียกว่ากามคุณ มันมีสองอย่างแล้วโลกนี่ มันมีโทษกับคุณ กามคุณกับกามโทษ แต่ส่วนมาก 100 ล้านเปอร์เซ็นต์นี่ กามโทษซะมากกว่า พุ้น ตั้งแต่จีบกันก็หึงหวงกันแบบผู้สาวกู เนาะ ผู้หญิงกับผู้บ่าวกูโลดเด้ โอ้ย แต่เห็นไปเว้านำผู้หนึ่งงอนกันเด้ แงะ อย่ามาเว้า เว้าหยังกับเขา ว่าเด้ เนาะ เห็นบ่ ไว้ เรื่องจีบสาวมันต้องพ่อใหญ่ค้อน ต้องมีประสบการณ์หลาย เพิ่นถามเบิ่งเด้อ แต่ว่าสุดท้ายก็ตายขมูขี้คือเก่าแล้ว กึ่งฟึ่ง ลมพัดผม สีศพ แหล่ๆ ดำๆ เป็นเปิ้น เป็นเปิ้นเด้อ ตาก็นิ่งกิ้ง โอ้ย จั่งซั้นแหล้ว บ่ แต่ 17 18 ปีแล้วก็สิเป็นตาเบิ่ง แต่พ่อแม่ลาวเลี้ยงดี บัดตาค้อนเอามาเลี้ยงจักเป็นหยัง บูบี้กับหมูขี้เบิด บ่เป็นตา จั่งซั้นแหละ ส่วนมากคนเฮาเนี่ยใส่กามเป็นโทษนะ เป็นโทษทั้งกับคนอื่น เป็นโทษทั้งกับตัวเอง แต่ว่าล่ะ ถ้าว่าเว้าเรื่องนี้ก็บ่ได้ คือพระพุทธเจ้าเฮานั่นแหละ เป็นกระใส่ บางชาติบางสมัยมีเมียเป็นพันแม่น วิทูรบัณฑิตแม่นบ่ล่ะ มีเมียพันหนึ่งเด้ แต่ว่าบ่ได้เป็นเจ้าฟ้ามหากษัตริย์นั่นเลย เป็นนักปราชญ์บัณฑิตแค่สอนธรรมในเมืองหนึ่งเด้ นั่นแล้ว กะสัมมะนี่แหละ เป็นเสน่ห์ เป็นเมตตา เป็นอิหยังที่มันอยู่ในใจของเพิ่นเอง กะธรรมะนี่แหละ ดึงดูด ดึงดูด ดึงดูดเข้ามา ได้ลูกหญิงลูกชายอีก เบิ่งดูอย่างละ ได้ลูกนำผู้ละสองคน ได้ลูกชายแต่กับเมียผู้หนึ่ง ใน 1,000 คน 2,000 ไป คิดเบิ่งเอาว่าเท่าใด แต่ว่าพาทำแต่คุณงามความดีเด้บัดนี้ บาดตายไปไผไปมันดอก ทุกคนได้ทางจักบ่ เพิ่นใส่อยู่ บางคนก็คิดว่า ป๊าด ตัวสินอนจั่งใดไหวอยู่ซั่น เมื่อเอาเดือนมื้อละพันก็ได้เด้ เขาเจ้ามีกำลังหลายเด้อ แต่ก่อน เขาเจ้ามีกำลังหลายเด้ พาเพิ่นก็พาลูกพาเมียเพิ่นทั้งเบิดนั่นเถาะ สร้างคุณงามความดี เห็นบ่ เห็นว่าบางชาติที่เป็นเฒ่ามะขวันอีหยังนั่น เฒ่าสักกะเทวราชมันนี่ ก็มะคะมานพ ชื่อเพิ่นชื่อว่านายมะคะ มะคะมานพ มีเมียสี่คน ก็พากันปลูกผักปลูกหญ้า ขุดดาวดาม ขุดน้ำ ปลูกบัว ปลูกผัก ปลูกผลหมากรากไม้ คือข้อยพาพวกเจ้าเฮ็ดอยู่เดี๋ยวนี้แหละ ปลูกผลหมากรากไม้ไว้แต่แจก ไว้แต่ทานแก่คน คนทุกข์คนยาก คนเดินทางไกล คนท้อง คนเจ็บ คนปวด คนป่วย สมณะชีพราหมณ์ บำรุงรักษาเบิด ตามถนนหนทาง ขุดบ่อน้ำ ได้ให้อาบให้กิน จั่งซี้แหละ ไปเฮ็ดพระนิรพาเฮ็ดนี่ เอิ้นว่ากามคุณล่ะ พาเฮ็ดอยู่เดี๋ยวนี้ จักบ่ล่ะ จั่งซั้นแหล้ว พาเฮ็ดไปจั่งซี้แหล้ว เพิ่นก็มาฟังความจริงนี่ มาฟังบ่ได้ ก็ได้ข้อคิด มันก็ได้ความเห็น แต่สิเห็นจำเป็นจริงหรือบ่เป็นจริงก็แล้วแต่เด้ อันความคิดของคนน่ะมันบังคับกันบ่ได้ เห็นบ่ล่ะ ความเชื่อหรือบ่เชื่อแล้วแต่อันนั้น ตัวนี้เป็นสิ่งที่ทำได้ยาก บ่อาจสามารถบังคับความคิดเห็นกันได้ เมื่อตอนบังคับความคิดเห็นกันได้ โอ้ย เฮาบ่มาฮอดพี้ สิมีคนบังคับเฮาก่อนนั้นอีก แม่นบ่ล่ะ นั่นแหละ เป็นอิสระเต็มที่คือความคิด คิดไปในทางร้ายก็เป็นอิสระ บ่มีผู้ใดไปผูกความคิดร้าย ความเลว ความอยากฆ่าผู้นั้น ซังผู้นี้ อยากให้ผู้นั้นผู้นี้ตาย คิดไปในทางเลวร้ายก็บ่มีผู้ใดควบคุมเฮาได้ คิดไปในทางดีก็บ่มีไผควบคุมเฮาได้ นี่คือเสรีทางความคิด อยากว่าล่ะ เป็นเสรี เป็นอิสระ จิตนี่เป็นอิสระเต็มที่ อิสระในทางคิดเลว พูดเลวก็ทำเลวไปนำได้ อิสระในทางคิดดี พูดดี ทำดีได้ นี่ นั่นแล้ว เป็นสิ่งที่บังคับกันบ่ได้เด้ นี่คือธรรมะ นี่คือความจริงของจิต จิตนี่เป็นอิสระแก่ทุกๆคน ร่างกายนี่บ่เป็นอิสระ อยากบ่ล่ะ ถ้าสมมุติว่ามีคนผู้หนึ่งมาจับเฮามัดไว้ แต่ว่าบ่อาจสามารถมัดความคิดเฮาได้เด้ เห็นบ่ซั่น นั่นแล้ว อิสระเด้อ นั่นแหละ พุทธเจ้าเพิ่นจึง ให้เฮาวิจัยวิจารณ์เพิ่นได้เต็มที่ เอาเลย เชิญพวกท่านเข้ามาดู เชิญพวกท่านเข้ามาพิสูจน์ บ่แม่นพิสูจน์เพิ่นเด้ พิสูจน์เจ้าของ แม่นบ่ล่ะ นั่นล่ะ ว่าเลือกเอา ตอนนี้เฮาเป็นคนอยู่เด้ เลือกได้เด้ บ่แม่นเลือกบ่ได้ เลือกได้ ถ้าเฮาเป็นอิสระทางความคิดโดยบ่มีอิทธิพลทางสิ่งศักดิ์สิทธิ์มาบังคับ จากบัดนี้ คนพวกนี้สิเข้าถึงธรรม พวกนี้ เข้าถึงความจริง แล้วก็ฟังธรรมก็เข้าใจง่าย สัตว์โลกเป็นไปตามกรรม กระทำสิ่งอันใดไว้ ย่อมได้รับผลของกรรมนั้นๆสืบไป ก็เข้าใจ ที่เฮามีมื้อนี้ก็เป็นผลของเมื่อวาน แต่เฮาเฮ็ดมื้อนี้ มื้ออื่นเฮาก็สิรับหยัง ถ้ามันบ่ตายในระหว่าง เข้าใจบ่ล่ะ ตายในระหว่างนี่ กลางคืนนี่ ถ้ามันบ่ตายตอนนี้ ก็เป็นผลของมื้ออื่นนี่ ชาตินี้รับผลกรรมใด ชาติที่แล้วทำผลกรรมนั้นเอาไว้เด้ นั่นแล้ว อยากรู้ว่าชาติหน้าจะรับผลกรรมใด ก็ให้รู้ทำผลกรรมนั้นเอาไว้ในชาตินี้ ถ้าบ่อยากรับ ก็บ่ต้องทำตั๊ว อยากบ่ล่ะ ในหูดังนั่นเด้ อิหยังก็ได้ ง่ายๆนึงเด้ละบาดนี่ จั่งว่า ถ้าผู้ใด ถ้าฮักพ่อฮักแม่ ฮักผัวฮักเมีย รักลูกรักหลาน ก็พากันหันหน้าเข้ามาหาธรรม หันหน้าเข้ามาฟังสัจธรรม ฟังความจริงที่เพิ่นอธิบายบรรยายในชีวิตนี่แหละ ถ้ารักเขาจริง ต้องพยายาม แต่ว่าพยายามแล้ว ถ้าเขาไม่มา ก็จำเป็นต้องทิ้ง เข้าใจบ่ล่ะ ถิ่มเด้ บ่ได้สะออนเด้ ถิ่ม เอ้า อีนี่บ่มักดีตัวนี้ ก็ปล่อยมันไปซัว เท่านั้นหนึ่งเด้ บ่ยากเด้ นั่นแหล้ว ถิ่มได้ง่ายๆ เด้เนาะ พ่อใหญ่ค้อน ถ้าเว้าเรื่องลามกนี่ ให้พ่อใหญ่ค้อนโลด เอา มึงบ่มักดีตัวนี้ ถิ่มโลดแล้ว สิไปยากหยัง ปาแม่งโลด บ่ว่าผู้หญิง บ่ว่าผู้ชายเนาะ จั่งซั้น ก็มันบ่มักดี เฮานี่นำพาเฉพาะคุณธรรมหรือสัจธรรม เพื่อให้เข้าถึงสัจธรรมเท่านั้นเด้ บ่ได้ว่าจะไปเอาไผเด้เนาะ นำพาทางเดียวเท่านั้นเด้ เจ้าสิเฮ็ดก็เฮ็ด บ่เฮ็ดก็ซ่างเด้ ถ้าเมื่อบ่มักดีแล้วก็ต้องปล่อยตั๊ว หนทางนี้เป็นหนทางของคนผู้เดียวเด้ มันบ่ได้เกี่ยวกับไผ แต่ว่าเฮาก็พานำเฮ็ดซื่อๆ นี่ จักบ่ล่ะ บ่ได้ว่าจะไปเอาไผเด้ นั่นแหละ ถ้ามัก ถ้าฮักเขาจริงๆ ถ้ามีความรัก ความปรารถนาหวังดี มีเมตตาจริง ก็พยายามให้เต็มที่นั่นแหละ แต่ในเมื่อพยายามเต็มที่แล้ว เราก็ทำอะไรกับเขาไม่ได้ เพราะเขาไม่ทำโดยตัวเขาเอง เฮาก็จำต้องทิ้งทุกอย่างไป มันหลายคนนี่ล่ะ คนที่ในสมัยพระพุทธเจ้าเฮาที่มีชีวิตอยู่ นางวิสาขานี่ ลาวมีความอด มีความทน ลาวเก่งเด้ ลาวเอากับพวกเดียรถีได้นั่นนะ แต่ด้วยความอดความทนลาว กับความมีสติปัญญาลาว คนมีธรรมะ มีสติปัญญาอยู่แล้ว มีความแยกแยะผิดถูกชั่วดี มีกุศโลบายต่างๆ ในการที่นำบุคคลทั้งหลายเหล่านี้เข้าสู่ธรรมะได้ ปู่ลาว พ่อใหญ่สันตนชัยอิหยังนั่นน่ะ ก็ยอมรับ เอิ้นลาวว่าเป็นแม่กันตั๊ว แม่วิสาขาเลยแหล้ว เพิ่นเป็นดุจว่าคนเกิดใหม่ เพิ่นได้ธรรม เข้าใจบ่ล่ะ ผัวลาวก็คือกัน ลาวก็เอาจนเบิด เห็นบ่ นางวิสาขา ลาวอดเอา แต่ว่าบางคนผัวบ่มานำ เขาก็ไปผู้เดียวเขาเด้ จักบ่ล่ะ เขาก็จำต้องทิ้งคือกัน นั่นแหล้ว จั่งซั้นก็มีเด้ บางคนสงเคราะห์จนว่าไปเอาโจรมาเป็นผัว แต่ว่าโดยนิสัยสันดานคนพาลสันดานหยาบอยู่แล้ว มันติดนิสัยปล้น ปล้นฮอดเมีย สุดท้ายเมียก็ถีบตกหน้าผาพุ้นเลยล่ะ เอา มึงบ่ไปทางดีเนาะ บอกว่า เจ้าจักได้หยัง ข้อยก็เอาให้เจ้าเบิดแล้ว แม้แต่ร่างกายของข้อย อันเป็นที่รัก อันเป็นที่หวงแหนที่สุดแล้ว ข้อยก็ให้เจ้า ภาษาทรัพย์สมบัติเรื่องนี้ เจ้าสิมาปล้นเฮ็ดหยัง เห็นบ่ล่ะ บ่ กูจักปล้น เห็นบ่ล่ะ ปล้นก็ปล้น ก็เพิ่นก็หาเล่ห์เหลี่ยม ได้บวงสรวงเทวดาไว้จั่งซั้นจั่งซี้ คันซั้นข้อยก็สิบวงสรวงเจ้าคือกัน ข้อยสิขอไหว้ ขอฟ้อนรำถวายเจ้าซะก่อนเด้อ เจ้าจั่งฆ่าข้อย รำไปรำมาก็ถีบพุ้น ตกเหวตายซ้ำ ไปบวช บรรลุอรหันต์อยู่เด้ล่ะ แล้วจั่งซั้นตั๊ว เยอะแยะ หรืออันนางอันหนึ่งจักลาวชื่อว่าจั่งใดดอก ผัวลาวน่ะเป็นนายพราน ตัวผู้เมียนี่ก็เป็นพระโสดาบัน เห็นบ่ล่ะ ก็อยู่นำกันโดยบ่ขัดแย้งกัน นี่ บ่ขัดแย้งกันเด้ ผู้ผัวก็รู้อุปนิสัย รู้ความในใจของเมีย ผู้เมียก็รู้อุปนิสัย รู้ความในใจของผัว ก็เลยบ่อยู่แบบบ่ขัดแย้งกันนี่ อยู่ด้วยความรักความเมตตาอยู่อันนี้ ต่อมานี่ อยู่ใกล้บุคคลผู้ใด บุคคลที่ไม่หวั่นไหวในหลักธรรม เข้าใจบ่ คือนางคนนี้บ่หวั่นไหวในหลักธรรม ลาวสิตั้งมั่นในหลักธรรมของลาวหน้าเดียวเลย บางทีผัวก็ทดลองว่า ลองเอาสัตว์ที่บ่ทันได้ฆ่ามาให้เฮ็ดลองเบิ่ง ลาวก็บ่เฮ็ด แม่นบ่ ลาวก็บ่เฮ็ดเด้ สัตว์ตัวนั้น ได้หนูพุกมาตัวนี้ โตดโตดอยู่นั่นก็บ่ฆ่าเด้ ได้กระต่ายมามั่ง ได้ไก่มามั่ง นี่มั่ง บ่ฆ่าเด้ ทดลองเบิ่งแล้ว ลาวก็บ่หวั่นไหว เพราะว่าลาวตั้งมั่นในหลักธรรมของลาว แม่นบ่ล่ะ หนึ่ง ศีลลาวบริสุทธิ์อยู่แล้ว ลาวบ่เคยมีจิตเจตนาในการฆ่าสัตว์ ลักทรัพย์ ปล้นจี้ฆ่า บ่มีอยู่แล้ว จักว่านี่ แล้วลาวก็เป็นคนที่มีสัจจะพร้อม ว่าฆ่าคือบ่ฆ่าหั้นนะ แล้วลาวก็ฮู้กรรมและผลของกรรม นี่ลาวต้องตั้งมั่นในหลักธรรมตรงนี้ อาชีพใด การกระทำใดๆ ที่เป็นพิษเป็นภัยต่อมรรคผลนิพพาน ลาวบ่เฮ็ด นี่คือเอิ้นว่าตั้งมั่นในหลักธรรม เมื่อบ่หวั่นไหวแล้ว ผู้ผัวก็ซึมเอา ก็เลยเอิ้นว่าเข้าใจ รู้อุปนิสัย รู้ความต้องการปรารถนาของเมีย ผัวก็เลยต้องเป็นจั่งซั้น ต่อมาก็ซึมซาบ เห็นบ่ ซึมซาบเรื่อยๆ จนมื้อหนึ่งพระพุทธเจ้ามาโปรดเอา เพิ่นฮ้างดักบ่วงแฮ้วติดกระต่าย พุทธเจ้าเลยไปปล่อยกระต่ายนั่นน่ะ เพิ่นก็เลยเอาอันตัวแฮ้วนั่นมาผูกใส่ขาเพิ่นไว้แทน เพิ่นเอาชีวิตแลกพุทธเจ้านั่นน่ะ ทางนี้บ่เคยเห็นพ่อเฒ่าจักเทื่อ บัดนี้ รู้จักบ่ล่ะ ไปเห็นพุ้นละ พุทธเจ้าบอกว่า เฮาเอาชีวิตนี่แลกกระต่ายไว้ เธอสิเอาเฮาไปยำไปแกงตรงไหนก็เอาไปเถอะ ส่วนกระต่ายที่มันติดแร้วของเธอแล้วนั่น เราตถาคตได้ปล่อยไปแล้ว ทางนี้สูนนี่ เงื้อมธนูขึ้น เห็นบ่ล่ะ ยกธนูขึ้นสิยิงติ ของเพิ่นก็ใส่ผ้าเหลืองอึมครึมอยู่เนาะ คนบ่เคยเห็นจักเทื่อ แต่พระพุทธเจ้าก็เรียกว่าเพิ่นสิมาโปรดเอานั่นแหละ เพิ่นให้เกิดความยังสะเทือนใจนำ เพิ่นก็เลยห้ามลูกธนูบ่ให้แล่นไป หมายถึงห้ามลูกธนู สัตถาธนู อักกติตุง วิสัชชิตุง นาทาสิ นั่นแหละ ห้ามธนูบ่ให้ธนูออก ค้างอยู่จั่งซั้นเป็น 10 โมงตั๊ว ผู้เมีย เอ้า ปกติแล้ว คือบ่ได้มาสายปานนี้เนาะ ก็เลยนำหา นำหาตามทาง ตามสัญลักษณ์ที่เฮ็ดไว้นั่นแหละ ข้อยไปทางนั้นทางนี้ เขาก็สิบอกกันตั๊วเนาะ ไม่บอกอีหลีนั่นแหละ ฟันไม้ไว้ ฟันป๊อกหม่องนี้ไว้ ฟันป๊อกให้เจ้าสังเกต อันทางข้อยเฮ็ดไว้เด้อ ถ้าข้อยบ่ได้มา ก็ฮู้อยู่แล้วว่าในป่ามีอันตราย ก็บอกเมียไว้ เผื่องูกัดตาย เผื่อเสือกัดตาย เผื่อถูกอันตรายอันใด ถ้าผู้เมียสิไปตาม ผู้เมียสิไปตาม ก็ให้ไปตามนี่ มันฟันไม้ไว้นะ โอ้ ฮู้จักฮอด เฮ็ดสัญลักษณ์ไว้เด้ สะคอน ฟันไม้ไว้ต้นนั้น ต้นนั้น ต้นนั้น เฮ็ดกากบาทไปแน่ ขีดไว้แน่เด้ ซั่นล่ะ แล้วผู้เมียก็นำมาเห็นผัวก็ยืนสิยิงธนูใส่ แต่ อย่าทำบิดาของฉัน อย่าทำบิดาของฉัน ว่าภาษาเฮา อย่าเฮ็ดพ่อข้อย อย่าเฮ็ดพ่อข้อย นั่นพ่อข้อยเด้ นั่นน่ะนะ อย่าเฮ็ดพ่อข้อย อย่าเฮ็ดพ่อข้อย พ่อข้อยเด้ ทั้งตกใจคือกันเด้ แม่มึง กูสิฆ่าพ่อเฒ่า ตายแล้วยึดลูกสาวคืนซะเนาะนี่ แน่ เดี๋ยวความรัก เห็นบ่ นั่นแหล้ว เมียก็ฮักผัว ผัวก็ฮักเมีย นั่นแหละ เขาก็เลยบ่ขัดใจกัน เขามีชีวิตที่มีความสุขนำกันอยู่ แต่ว่าก็อาศัยกามเป็นเครื่องอยู่นำกัน นั่นแหละ เรื่องตัวนี้ก็เลยเกิดกลายเป็นกามคุณได้ พุทธเจ้าแสดงธรรมบรรลุ สัตว์เลิกฆ่าสัตว์เลยนะ หลังจากนั้นมาก็เลิกฆ่าสัตว์ทั้งคู่ ก็เปลี่ยนอาชีพใหม่ หาของป่าขายโดยเก็บเห็ดบ้าง ของป่าที่เป็นผลหมากรากไม้ ตะกี้ค้าขายสัตว์นั่นบ่ คือเอาทุกอย่างอยู่แล้วล่ะ แต่ว่าถนัดไปทางการฆ่าสัตว์นั่น อาชีพบางอย่างก็มีกรรมนะ อาชีพบางอย่างก็มีกรรมกับสัตว์เหล่านี้ บาดนี้ผู้พ่อก็บรรลุโสดาบันคือกัน อโหสิกรรมหรอก แปลกประหลาดบ่ล่ะ อาชีพเลยเกิดกลายเป็นค้าขายในตลาด เห็นว่ามีเงินแล้วก็ซื้อนั่นซื้อนี่ ขายขึ้น ขายขึ้น ขายขึ้นเด้ เลยเกิดกลายเป็นคนรวย แต่สุดท้ายแล้ว เพิ่นระลึกของเพิ่นเอง นี่คนมีธรรมเห็นบ่ เขาเจ้ามีทางแล้ว มีหนทางพากันพ้นออกจากทุกข์ได้แล้วบัดนี้ ออกจากการเวียนว่ายตายเกิด ระลึก เพราะพระพุทธเจ้าสอนไว้แล้ว ตะกี้เฮาเป็นคนทุกข์คนยาก อาศัยชีวิตของผู้อื่นในการเลี้ยงชีวิตเจ้าของเอง ฆ่าผู้อื่นเพื่อให้ตัวเองมีความสุข นั่น เขาเจ้าระลึกไประลึกไป นั่นแหละ สุดท้ายแล้วก็ไปบวชเด้ ได้อนาคามีว่าซั่นตอนบวช ห่วย ก็ต้องได้อรหันต์แล้วแม่ ปานนี้แล้วเนาะ จั่งซั่นเลย นั่นแหละ จึงเรียกว่ากามคุณ ถ้าผู้ใดสิจะเข้าใจคำว่ากามโทษเป็นจั่งใด ผัวมีธรรมหรือเมียมีธรรม แต่ว่าผัวบ่เอานำหรือเมียบ่เอานำ สิคอยขัดขวางตลอด จักว่า แล่นไปตะวัดตะวัดนั่นแหละ ถ้าผู้ผัวว่าให้เมีย มึงมักพระบ่ เด้ หาเรื่องใส่สารพัดแนวนั้นนี่ เบิด แม้กระทั่งคนที่คบค้าสมาคมกลับมาวัดนี่ เว้าเสียดสี เว้าทิ่มแทงอยู่เรื่อย เห็นแต่บ่ล่ะ บ่ได้สนับสนุนส่งเสริมอิหยัง มีแต่เว้ากระแทกกระทัน บัดจั่งเซิงเขาคันเซิงอยู่ เนาะ เซิงแล้วคันด่าคันจ่ม แม่นบ่ล่ะ ป๋าแม่งโลด แต่เป็นจั่งซั้นสิเอาไปหาแม่ง หาผู้ใหม่ก็ได้ตั๊ว เนาะ สมชาย ห้วย อีนี่บ่เป็นตาดี หรือว่าเอาผู้ใหม่ พามันมาวัดได้ก็เอา รู้จักบ่นี่ มันได้บุญกุศลตั๊ว บ่จักบ่ บ่ได้เว้าเล่น ได้เว้าจริงเด้นี่ พุทธเจ้าเฮาเป็นพันตั๊วตะกี้ เข้านิพพานเบิดแล้วเด้ พวก 1,000 อยู่หั่นก็เลย แม้กระทั่งลูกอีก ลูกชาย 1,000 ลูกสาว 1,000 2 3 4,000 ตั๊วอยู่ในหั่น จั่งซั้นตั๊ว เข้านิพพานเบิดแล้วเด้ อันถือว่ามานี่ แล้ว แต่มีผู้พลาดอยู่ผู้หนึ่งก็ดอก ตอนเป็นนั่น มฆมานพนี่ นั่นแหละ มันไปพลาดจินตมาลวิกา เห็นบ่นี่ ฮักที่สุดเด้ มันก็เลย นั่นแหละ ไม่เห็นโทษแห่งกามเพิ่น จินตมาลวิกามื้อนี้ นางมาคันธียะนี่ก็พลาด เห็นบ่ เมียเพิ่นเบิดนั่นแหละ เอ้า แต่มันเอาบ่ได้แล้วก็ป๋าแม่งโลดโลดแหละเนาะ จั่งซั้นตั๊ว สะออนหยัง สมชายนี่ป๋ายากอยู่เด้ เพราะมันมานำกัน จักหน่อยก็ชวนกันเมือบ้าน อย่าตายใจเด้อ มานำกันดีๆ เข้าใจบ่ล่ะ ต้องเห็นอนิจจัง ความบ่จีรังยั่งยืนของการดำเนินชีวิตก็ช่าง ของร่างกายเฮาก็ตาม ของทุกเรื่องราวก็ตาม ต้องเห็นอนัตตา ความเกิดความดับต่างๆ สารพัดในแต่ละเรื่องแต่ละราวเด้ มันจึงบ่ทุกข์ อนิจจัง ทุกขัง อนัตตา ทุกข์ก็เหลือเฉพาะกายนั่นแหละ ทุกข์ภายนอกนั่นเด้ อันนี้จั่งซั้น และถ้าผู้ใดฮักไผจริงๆ อะนะ นำพากันเข้าสู่สัจธรรม เข้าวัดฟังธรรม สวดมนต์ หัดสละตัวเองออกเป็นทานนั่นเลย ทานกำลังนั่นแหละ บ่แม่นสละแบบเอาร่างกายไปให้เขาดอก เข้าใจบ่ล่ะ ลองมาปัดกวาดพื้นศาลงศาลา ปัดกวาดลานพระเจดีย์ ปัดกวาด ทำความสะอาดห้องน้ำห้องใน ลองเบิ่งดู แม่นบ่ล่ะ เนี่ย บ่ได้ลงทุนหยัง ลงทุนตั้งแต่กำลังหนึ่งเด้นี่ แนวมื้อนี้นี่ ลงทุนกำลังซะก่อน ถ้าย้านเสียดายเงินหลายก็เลยเนาะ แล้วก็จั่งหอบไปทีละเข่งสองเข่ง กระสอบสองกระสอบก็ได้ หอบเอาอยู่ในวัดนี่ มันก็มีอยู่ อยากว่าล่ะ มาปลูกบักหุ่งจักสองสามต้นน่ะ จั่งเอาเข้าไปจักสอบก็ได้ อยากว่าล่ะ สอบขนมนมเนยหยังแน่ กูได้กูเอาแม่งเบิดนั่นล่ะ อยากว่านี่ พวกนี้ก็อีกแบบหนึ่งเด้ ฟังไปเรื่อย มาสละกำลังแรงกายของตัวเองในการสร้างวัดวา สร้างสถานที่อยู่อาศัย หรือลองมารับใช้ผู้อื่นโดยบ่หวังสิ่งใดตอบแทน ลองเบิ่งเด้อ ลองมารับใช้เขาลองเบิ่ง ก็คือล้างห้องน้ำก็เอิ้นว่ารับใช้ ปัดกวาดตามถนนหนทาง ในวัดในวานี่ หรือถนนหนทางอยู่คนเที่ยวก็ซ่างก็เอิ้นรับใช้ ลองเฮ็ดจั่งซี้ลองเบิ่งดู ความสบายใจสิเกิดบ่ นั่นแหละ บุญมันเกิดได้ตั้งหลายทางหลายวิธี เห็นบ่ล่ะ ครอบครัวใดผัวเมียใดบ่รู้จักการสร้างทานสร้างบุญ ครอบครัวนั้น ตระกูลนั้น ตลอดทั้งลูกหลานตัวเองก็จะถูกเสื่อมสอนลงไปในทางที่เป็นบาปเป็นอกุศลนั่นบ่ ลงสู่ทุคติเด้ มีแต่ทุคติ จมลงไปเรื่อย จมลงไปเรื่อย ยามใดสิพากัน ถ้ามันมีความสุขก็มีความสุขไปทางสุคติ มันถึงจักความสงบเย็น ให้จักบุญอันเกิดจากการให้ทานเป็นอย่างนี้เด้อ ทานแล้วเฮาบ่หวังนั่น เฮาบ่หวังนี่ เฮาเห็นผู้อื่นได้รับผลทานของเฮาแล้ว เฮาก็มีความสุข เฮาก็มีความสงบเย็นภายในใจตัวเอง บุญอันเกิดจากการสละกำลังแรงกายของเจ้าของเองในการปัดกวาดวัดวา ในการสร้างล้างห้องนงห้องน้ำนั่นนี่ เฮาก็มีความสงบเย็นนี่ บุญมันเกิดขึ้นตั้งหลายทาง บ่ได้เกี่ยวกับว่าสิใช้แต่เงินเด้ แม่นบ่ล่ะ นั่นแหละ นำทางเขาไปให้จักคำว่าบุญจริงๆ นะเว้ย บุญคือความสงบเย็นในใจตัวเอง บุญคือความสบายใจของตัวเอง บุญคือไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่แหละบุญ นี่แหละบุญ เป็นจั่งซี้ บ่แม่นบ่มีเงิน บ่แม่นแบบนั้น ถ้าเขาชวนไปทำบุญ โอ้ย บ่มีเงิน บ่ได้แปลว่าเอาเงินมาเด้ อันบุญนี่ นั่นแหละ บุญอันเกิดจากการให้ทานก็ให้รู้ บุญอันเกิดจากการสวดมนต์ก็ให้รู้ บุญอันเกิดจากการสละแรงกายตัวเองในการทำความสะอาด ปัดศาลา ปัดนั่นนี่ก็ให้รู้ ลานพระเจดีย์ ตัดถนนหนทาง กวาดตาดก็ให้รู้ บุญอันเกิดจากการสวด ภาวนาก็ให้รู้ตั๊ว แม่นบ่ล่ะ นั่นแหละ จั่งสิเข้าถึงความจริง จั่งสิเข้าถึงธรรมได้ นำพาบุคคลอันเป็นที่รักนี่เข้าสู่วัดวาศาสนาแท้ๆ ให้เข้าถึงความจริง ให้เขารู้ ให้รู้ถึงแก่นแท้ของธรรม ให้รู้ในพุทธะ เดี๋ยวนี้คนว่าเจ้าของเป็นพุทธศาสนา มันพุทธแท้บ่ พุทธแท้ต้องบ่ได้ไปหวังพึ่งพาสิ่งศักดิ์สิทธิ์เด้ พุทธแท้บ่มีได้ดูดวง อันนั้นมันพุทธเฉพาะในสำเนาทะเบียนบ้านเด้ คนที่มีพุทธแท้คือผู้ถึงธรรม เข้าใจบ่ ถึงความเป็นจริง แม่นสิละบ่ได้ก็ซ่างหน้า พวกเจ้าพ้นก็แล้วกัน พวกเจ้าบ่มีจิตใจไปโยงใยข้องเกี่ยว เพราะทุกอย่างเกิดจากจิต หลักธรรมทั้งปวง หลักกรรมทั้งปวง ล้วนเกิดจากจิต อยากว่า หลักธรรมแห่งความจริงทั้งหลายล้วนเกิดจากจิต การกระทำกรรมใดๆ ไม่ว่าจะเป็นบาปอกุศลหรือบุญกุศล ล้วนแล้วเกิดจากจิตทั้งนั้นเลย ถ้าผู้ใดเข้าใจจิตแล้ว ผู้นั้นก็ได้แล้ว ซึ่งหลักธรรม หลักแห่งความจริง หลักแห่งการดำเนินชีวิต หลักแห่งการคิด การพูด และการกระทำ ผู้นั้นก็ได้ อยากว่า นำเข้ามา มาฟัง ฟังกับใคร่ครวญไปพิจารณาในชีวิตเจ้าของที่ผ่านมาจนถึงปัจจุบัน แล้วก็เริ่มต้นใหม่ต่อไป เริ่มต้นคิดใหม่ ทำใหม่ พูดใหม่ เห็นบ่ซั่น นั่นแหละ นำพาบุคคลที่รักเข้ามาติ มาเบิ่ง มาแล้วเพิ่นก็บ่ได้ดีย้อนดอก ก็ได้ดีเจ้าของเองนั่นแหละเนาะ บ่ต้องย้านเพิ่นได้ดีดอก บ่เอาดอก จักสิเอาไปหยัง นั่นแหล้ว เอาไปหยังภาษาดี แม่นบ่ล่ะ เราเฮ็ดซื่อๆ นี่แหละ นำเขาเข้ามาฟัง ใคร่ครวญและพิจารณาชีวิตต่อไปในภายภาคหน้า นั่นแหละ แต่ว่าถามคนในแต่ของครอบครัวของ มีความสุขดีบ่ แม่นบ่ล่ะ รู้จักความสุขบ่ รู้จักความทุกข์บ่ แล้วผัวกับเมียนี่สินำลูกนำหลาน หรือสิให้ลูกหลานเป็นผู้นำพ่อแม่ปู่ย่าตายายนี่ เข้าสู่โดยธรรมได้ เข้าสู่ทางธรรมได้เนาะ ถามเบิ่งตัวเองดีๆ นั่นแหละ ถ้าเมียมาวัด ผัวขัดขวาง เบิ่งแล้วปีสองปีบ่คือ ปาแม่งโลดเนาะ ถ้าผัวมาเมียบ่เป็นตาก็ปาแม่งโลดคือกันนั่นแหละ โอ้ย เฮ็ดจั่งใดมันก็สิตายจากกันอยู่นะ สิไปสร้างบาปสร้างทุกข์โทษเวรภัยใส่ตัวเอง แลกกับอันกามนั่นบ่ แม่นบ่ซั่น มีกามร่วมกัน แต่ว่าสร้างมันเป็นคุณเป็นบุญกุศล สิบ่ดีกว่าเป็นอกุศลบ่ เนาะ ใส่ของนี่ให้มันเป็นประโยชน์ตั๊วนี่ ใส่แต่เป็นโทษ คนส่วนมากใส่เป็นโทษ จั่งซั่นแหละ ใส่ในความโลภ ใส่ชีวิตโดยโลภ ใส่ชีวิตโดยหลง ใส่ชีวิตโดยบ่รู้สึกโตว่าเจ้าของ นั่นแหละ จั่งว่า สุขทุกข์ในชาตินี้ก็ให้มันรู้ สุขทุกข์ในชาติหน้าก็มันรู้ รู้ก็มันรู้ตอนนี้แหละ จักว่าสิพากันไปสุคติหรือทุคติ ก็มันรู้ตอนนี้ แต่ว่าฟังบ่รู้เด้ ฟัง นั่นแหล้ว นำพาบุคคลที่รักไปสู่อบายภูมิ เปรต อสุรกาย สัตว์นรก เดรัจฉาน หรือสินำพาบุคคลอันเป็นที่รักไปสู่เทวดาอินทร์พรหมตลอดถึงนิพพานได้ นั่นแหละ ผู้ใดมีธรรม ผู้ใดมี ผู้ใดเข้าถึงความจริง อธิบายให้ผัวให้เมียเจ้าของฟังตั๊วเนาะ ให้ลูกให้เต้าฟังตั๊ว ถ้าเขาบ่เอานำก็ปล่อย จักบ่ล่ะ บ่ปล่อยตอนนี้ก็ปล่อยตอนตายก็แล้วกันนา ไผก็ดีเนาะ บ่จักปล่อยมันก็ต้องปล่อยมันตายล่ะ ก็ซั่นก็เอาไว้ในเฮือนที่นั่งคอมอได้หั่นเบิ่งดู เนาะ กอดดมเน่าๆ อยู่หั่นก็กอดดมนะแม่ ส่ำใดมึงสิฮักอีหลีบ่ จั่งซั่นแหล้ว มันมีดอก มันต้องฟ้าวเผาถิ่ม มีเขี้ยวแน่กันนั่น หลุมผัวข่อย อันเดียวตีนสี่ซ้ำไปเยี่ยวใส่นำ มันยังฝากรอยร้าวไปอีกอยู่หั่น ผู้ผีก็เจ็บใจเด้ ว่าเด้ เดี๋ยวบ่แม่นดอก บุญลงนรกแล้ว พวกกู พวกครอบครัวบ่มี เข้าวัดฟังธรรม พวกครอบครัวบ่ปฏิบัติธรรม ไปตั้งพุ้นแหละ ขนโคกับเขาโคที่เพิ่นเทียบไว้นั่นน่ะ เมื่อเอาจัก 100 ล้านโตซะไป กับสองเขานี่เนาะ อยากเถียงเพิ่นอยู่เดี๋ยวนี้ เถียงคือเก่านั่นแหละ คิดเบิ่งแหน่ คน 7,000 ล้านกว่าคนอีหลีนี่ ตอนนี้เฮาเบิ่งๆ แล้วพระอรหันต์บ่พอ 100 นึง โอ้โห มันธรรมดาเด้เนาะ พระอรหันต์บ่พอ 100 เด้ คน 7,000 กว่าล้านนี่ มันเสี้ยวเศษเศษเสี้ยวว่าคนเด้นี่ แล้วก็เปรียบเทียบสัตว์อันอื่นดูบัดนี้ เดรัจฉานต่างๆ เห็นไหม ปลวกอยู่ในวัดเดียวเฮานี่หลายกว่าคน เรียกว่าล่ะ คนมี 7,000 กว่าล้านคนนี่เนาะ 7,200 กว่าล้านคนนี่เนาะ ปลวกอยู่ในวัดเฮาหลายกว่าเด้ แล้วก็ปลวกทั่วโลกนี่มีเท่าใด ไฮทั่วโลกมีเท่าใด หมูเห็ดเป็ดไก่ทั่วโลกนี่มีเท่าใด สังเสชะขี้กระดงกระเดือนมันมีเท่าใด แบคทีเรีย บัคเตอรี่มันมีเท่าใด หังหลาย พวกนั้น หลายเด้ นำกาบไม้มีทุกต้น เบิ่งเอาโลด แกะเบิ่งก็ได้ เป็นพวกไฮนั่นน่ะ นั่นแหละ จั่งซั้นแล้ว สิภาษาหยังกับคนแถวนี้หนึ่ง พวกชนิดเดียวนี่ก็หลายกว่าแล้ว พวกทั่วโลกนี่นับบ่ได้เด้อครับ จักสิว่าไปจั่งใด โกฏิ เท่านั้นโกฏิ เท่านี้โกฏิ จักสิว่าไปจั่งใดเด้ นั่นแหล้ว อันนี้เว้าเทียบให้เห็น เอาตาเห็นได้นี่แหม คนฮู้จักบ่ ปลาดุกในโลกมีเท่าใด ปลาช่อนมีเท่าใด ปลาเข็ง ปลาหมอน่ะมีเท่าใด ซุมื้อนี้ปลาหมอคางดำก็มี แต่ก็บ่เสือกบ่มาแพร่พันธุ์ทางภาคอีสานเว้ย มันย้านมันได้เป็นปลาแดกเนาะ ไปหยุดกึกอยู่ภาคกลางนั่นนะ โอ้ย มึงแพร่พันธุ์มาพี้ มึงจักรู้เรื่อง เห็นบ่ ตั๊กแตนปลาตะกร้านี่ก็เป็นปัญหาต่างประเทศ กินข้าวโพดเขาซั่น มึงคิดผิดซะแล้ว มึงข้ามบินมาภาคอีสาน เพาะพันธุ์หาก็บ่ได้เดี๋ยวนี้เนาะ ทอดกรอบกินเบิดเอาโลด แซ่บ เอาอีหลีนั่นแหล้ว แม่นบ่ล่ะ มึงมา มึงอยากเบิดสูญพันธุ์แน่ มึงกลับคืนไปถิ่นเก่ามึงพุ้น บ่ซั่นบ่เหลือได้อยู่นี่ ว้า มันสูญพันธุ์แล้วบ่ ซั่นแล้ว ปลาหมอคางดำก็พอแต่ว่าเอาคนลาวนะไปจั่งซี้ พากันโห่คืนเบิดเลย บ่กล้าคืนมา จั่งซั้นแล้ว มึงมาได้ตัวนำโขง มึงมาแม่ แต่พญานาคเขาก็กินอยู่ มึงลองเบิ่งแม่ จั่งซั้นแล้ว พิรัญญามันนั่นน่ะ ก็คือบ่มาแผ่แหน่ เป็นตาเฮ็ดปลาแดกแซ่บแท้ๆ เด้นะเนาะ เอ้ย เอาเฮ็ดปลาแดกบองมึงเด้ พิรัญญาก็ดี มันคือบ่แผ่มา แล้วมันสู้แหเขาบ่ นั่นแหละจั่งว่า พากันไปใคร่ครวญพิจารณาเบิ่งเด้อ พวกเจ้าบ่ปากันตอนนี้ เลิกกันตอนนี้ พวกเจ้าก็ต้องเลิกกันตอนตายคือเก่า บุญกับบาปที่กระทำร่วมกันไว้นั่นล่ะ สิเป็นเครื่องบอกว่าพวกเจ้าสิไปสุคติหรือทุคติ ชีวิตนี้มีความสุขจริงหรือยัง หรือมีแต่ทุกข์กับทุกข์ แต่ว่าบ่รู้เนาะ แต่ละมื้อแต่ละเว็นงมหาแต่เงินจั่งหั้น ผิดเถียงกัน ไปทำงานก็ผิดเถียงกันกับหม่องทำงาน กลับมาบ้านก็ผิดเถียงกันกับลูก ผิดเถียงกันกับเฮือนรอบข้าง ไปตลาดก็ผิดเถียงกันกับคนในตลาด ขายแพงแท้ จักบาทนี่ 25 บาท ขายแพงแท้ ต่อกันอีกเรื่องทั้งถือที่พอซ้ำนั่นเนาะ โอ้ย ค่าปุ๋ยข้อยบ่อยากขายก็เลยทั้งศูนย์ แต่ว่าต้องเว้า ต้องกดข่มความรู้สึกเอาไว้ศูนย์ บ่จักว่าไปหดมันหนาวกะด้อเนาะ เก็บผักที่ว่าจะได้แต่ละอันแต่ละอย่าง โอ้ย ข้อยรับเขามา บางพวกรับมาก็เลย ข้อยสิได้ส่ำใด ข้อยได้บาทเดียวหนึ่งดอก ว่าเด้ ทางผู้จักต่อก็ต่อ ทาง โอ้ย สารพัด จะเป็นหยังล่ะ ไปคิดเอาความวุ่นวายของสัตว์โลกนั่นล่ะ พวกออกหาล่า ตอนนี้เขาก็หายิงหนูพุก วางเขา ตอนนี้เนาะ พวกหาหนูขายก็หา สารพัด ผู้ได้หลายเนี่ยก็อ้างหมู่ ผู้บ่ได้ก็บ่อยากอ้างปานใด แต่ก็ได้อยู่ ได้หนูทองขาวอยู่ จั่งซี้แหล้ว นั่นแหละ หนูมาจากไสล่ะ เนาะ ตะกี้ก็คนคือเฮานี่เด้ นั่นแหละ การใช้ชีวิตผิดพลาด ใช้ชีวิตโดยบ่ประกอบไปด้วยธรรมะ บ่ประกอบด้วยสัจธรรม บ่ยอมรับความจริงของชีวิต มีแต่อ้างแต่ว่าหาก็บ่ได้กิน สิแดกหยัง สิสแต็กหยังก็เว้าไปทั่วทีป แม่นบ่ล่ะ โอ้ย มึงก็กินข้าวมาแต่เกิดคือเก่าหั่นแหละ อีห่ามึง ไผก็เลย กูบ่เห็นมึงกินก้อนหินดอก กินก้อนหินก็ต้องพุ่นแหละ พวกรัฐบาล กินอิฐกินปูน กินก้อนหิน กินไปเถอะหน้า เดี๋ยวมันก็ไปกินก้อนไฟเองดอก กินถ่านไฟ แบกแผ่นดินไฟมาหน้า บ่รอดก็แล้วกันนะ นั่นแหละ เว้าแนวคนบ่เห็น อันนี้ก็เลยเว้าอันสัตว์ที่ได้เห็นอยู่นี่ ที่มาของงัวมาจากไส ที่มาของควายมาจากไส ผู้ใดไปเคยโกงผู้ใดไว้ ข่มเหงผู้ใดไว้ ก็ไปใช้หนี้เขาเด้ แม่นคนพวกนั้นเข้านิพพานแล้วก็ใช้หนี้ลูกหลานเขา หรือใช้หนี้บุคคลที่เอาเงินมาร่วมกันเป็นหนี้แผ่นดิน หรือว่าหนี้สงฆ์นี่เด้ จะบอกให้เด้อ โอ้ ผู้นี้ยังมีเสื้อว่า ผู้นี้เคยทานมาไว้บาทหนึ่งอยู่ ว่าคน 100,000 ไปนิพพานเบิดแล้ว แต่ว่าคนผู้นี้ยังค้างอยู่นี่ ก็ไปรับใช้ผู้นี้เด้ ผู้เป็นเจ้าของเงินบาทหนึ่งอันเด้ ในชาติชีวิตหนึ่งอันเด้ บ่ธรรมดาเด้อ นั่นแหล้ว ถ้าเฮาบ่พ้นออกไป ที่เฮาได้รับเบิดทุกอย่างเด้ ขัวเม่งกินนู่นจักโต พวกเจ้าก็กี่หอยจักโต สัตว์เด้นั่นน่ะ กี่ปูจักโต ธรรมดาบ่บาดนี้ ได้เป็นเบิด นั่นแหล้ว ไปเกิดเป็นสัตว์เดรัจฉาน บ่แม่นได้ว่าสัตว์เดรัจฉานบ่เฮ็ดบาป บาปได้คือกันเด้ แมวไปหาลักกินของสงฆ์ก่อนก็บาปเด้ นั่น มันบ่ได้รู้เด้ว่าได้บุญได้บาป แต่มันก็บาป เป็นบ่นั่น มันบ่ได้เกี่ยวกับศาสนาเด้ การกระทำนี่ จักบ่ล่ะ การกระทำนี่แหละเอิ้นว่ากรรม คือการกระทำนั่นแหละ มันบ่ได้ฮู้เด้ว่าสิเอาไปถวายไผ อีกามันก็ยังบ่ฮู้ กาเดี๋ยวนี้ก็ยังเป็นกาอยู่ โอ้ย โยชน์หนึ่ง พญาคอนเอ้ย ความใหญ่ของมัน มันต้องได้รับความเจ็บปวด 16 กิโลแหม กว้างใหญ่ยาวแหม กาแหม นั่นแหละ อันเปรตชิ้นเนื้อนะ หอกดาบหลาว เป็นพุ่งไฟเลยเสียบสอดพุ่นสอดพี้ฮ้อง แต่ว่ามีปาก ฮ้องอยู่หั่นแหละ วีดวีดอยู่หั่นแหละ เจ็บปวดจนเท่าเดี๋ยวนี้แหละ ต้องฮ้องอยู่ที่พระโมคคัลลาไปเห็น เป็นประจักษ์พยานให้พระเจ้า เฮาก็เป็นได้คือกันนั่นแหละ เฮาก็เห็นคือกันแหม เฮาสิไปย้านไผ เฮาก็เห็นเอาเองของเฮาอยู่เนาะ เฮาก็เป็นพยานได้คือกัน เว้าเดี๋ยวนี้ก็เห็นเดี๋ยวนี้ ปรากฏโลดๆ นี่ บักใหญ่เด้ บ่ธรรมดาเด้ นั่นแหล้ว ตะกี้มันก็เคยหยัง ฆ่าหมู เป็นฆ่าหมูอายุ 50 กว่าปีตาย เห็นบ่ จั่งซั้นแหล้ว บ่ได้ว่าสิเฒ่าเด้ล่ะ อยู่ในกรุงพาราณสีสมัยตะกี้ พู้นเด้ สมัยพุทธเจ้าองค์พุ้น เดี๋ยวมันองค์นี้เด้ ที่พุทธเจ้าเว้าในปัจจุบัน จะฮู้ว่า เพิ่นฮู้จักว่าสัตว์นี่ทำกรรมนี่ได้มาเกิดเป็นเปรตอยู่ตอนนี้ เพิ่นฮู้จักต้นเหตุผลกรรมของสัตว์ทั้งหลายแม่นบ่ล่ะ แล้วหั่นล่ะ เอาเถอะหน้า ผู้ใดเฮ็ดอันใดก็ซ่างได้อันนั้นแหละ เกิดจากจิตเจตนา ก็เกิดเป็นอารมณ์ นั่นแหละภพมันเกิดเอาเด้อ จักว่าคำว่าภพนะ พวกเฮาพากันเรียนแต่ภาษาบาลี หมู่บ่เรียนดอกอยู่เดี๋ยวนี้ บ่ได้ว่าไผเรียนนั่นล่ะ ท่องก็ท่อง แปลก็แปลไปตามศัพท์มันซื่อๆ เด้ บ่ได้เข้าใจลึกซึ้ง อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง ว่าก็ว่าไปซื่อๆ ถ้าปากเด้ ถ้าเฮารู้แจ้งแทงตลอด โดยความเห็นเป็นอย่างดี เข้าใจลึกซึ้งในความหมายสรุป ถึงได้ มันไคอยู่เด้อันนั้นเนาะ แต่เฮาเอาภาษาเลย ภาษาความรู้สึกเฮานี่ถอดออกมาได้ เวลาเจ้าคิดซังผู้ใดก็ซ่าง สูนฮึบ ฮึบ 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 นั่นน่ะ ภพเกิดเอาเด้นั่น สูนวือวือให้เขาอยู่นั่นน่ะ เจ้าใจขาดตายตอนเจ้าไปนรกเลย นี่ นี่แหละอวิชชาเป็นปัจจัยบังเกิดสังขารก็เลยเป็นจั่งซี้แหละ มันเป็นอปุญญาภิสังขาร ความคิดบ่ดี ความคิดเลว ความคิดต้องการทำลายผู้อื่น โมโหโทโส ความคิดโลภ จักบ่ล่ะ นี่แหละ อวิชชาเป็นปัจจัยบังเกิดสังขาร เป็นอปุญญาภิสังขาร พุ้นเฮ็ดให้เจ้าโมโหอยู่นั่นน่ะ ตายตอนนั้นใจขาดปุ๊บ ไปแล้ว มหาอเวจีเลยเด้ บ่ธรรมดาเด้ ความโกรธนี่ นี่แหละ นี่เว้าให้ฟังแล้วนี่ อารมณ์นั่นแหละ เป็นตัวภพ จักบ่ล่ะ หั้นแหล้ว วิธีปฏิบัติก็ง่ายๆ เด้ ผู้ใดบ่อยากมาเกิดก็เลย ฝึกทรงฌานเจริญฌานในลมหายใจนี่แหละ ที่เฮาฝึกให้อยู่เดี๋ยวนี้น่ะ มันง่ายๆ ว่าพวกเจ้าถิ่มสัญญาเก่า ถิ่มความรู้เก่าๆ เฮ็ดคือคนบ่ฮู้จักหยัง จักบ่ สมองกลวงมาแล้วซะก่อน โป่งๆ มาก่อน เขาเจ้าสอนแนวใดแนะแนวใดเฮ็ดนำโลด ให้มันเกิดขึ้นซะก่อน ถ้ามันเกิดขึ้นแล้วมันเข้าไปอยู่กับเจ้าจนว่าเจ้าเข้านิพพานหมดเด้ บ่ธรรมดาเด้ หายบ่เป็นเด้แนวมื้อนี้ บาปก็หายบ่เป็น บุญก็หายบ่เป็น ถ้าเฮาต่อฮู้จักละ ถ้าเฮาฮู้จักวิธีมันแล้ว จักบ่ล่ะ บาปเฮ็ดไว้ 20 ปี 30 ปี นึกเมื่อไหร่ รู้สึกกังวลแล้วเร่าร้อนเมื่อนั้น บัดนี้แม่นบ่นึกก็ซ่าง เวลามันมาให้ผล แม่นบ่ เวลามันมาให้ผล เวรกรรมอิหยังของกูเด้ ก็เว้าเป็นเด้ แต่ว่าบ่ฮู้เด้ว่าเจ้าของได้กระทำไว้เก่งๆ หังเว้าไปซื่อๆ เว้ากระทบกระทั่ง เว้าเสียดสี เว้าน้อยใจ หรือเว้าอยากให้คนอื่นมาเห็นใจเจ้าของเนาะ โอ้ย กรรมของกู อยากให้คนมาซอยเนาะ โอ้ย แต่ร้อยชาติพันชาติที่แล้วเดี๋ยวมันมาให้ผลจั่งซี้ก็มี บ่ฮู้จักแท้ เห็นบ่ล่ะ นั่นแหละ ว่า ถ้าผู้ใด ผัวกับเมียถ้าฮักกันอีหลี มาฝึกเอา มาฝึกทรงฌานเจริญฌานให้มันเป็น มาฝึกทรงฌาน ฝึกรู้ลมหายใจ จับจุดอารมณ์ให้มันเป็น สิ่งทั้งหลายเหล่านี้ ไปนำพวกเจ้าเลย สมมุติว่าพวกเจ้าบ่พ้นในชาตินี้ ชาติใหม่เกิดมา แต่พบพุทธศาสนา มีแค่คนเขาไปแนะให้นิดหน่อยสิ เป็นปั๊บโลดเด้ มันบ่ได้สูญหายเด้ จักบ่ล่ะ ละเฮ็ดไปเถอะ ถ้าเฮาเฮ็ดแบบมื้อหนึ่งต่อเนื่อง เอาแค่จักสามเวลา คนเฮ็ดไปแล้ว รู้ลมหายใจกับอุณาโลมเกิดขึ้นได้แล้ว เวลาที่หนึ่งก่อนที่จะหลับ เวลาที่สองก่อนที่จะลุก หมายถึงตื่น ตื่นปั๊บเข้ามาจับทรงฌานอุณาโลมปั๊บ เอาแค่วินาทีเดียวก็ไป จักบ่ล่ะ เอาแค่มันหน่วงขึ้นบาดเดียวแล่นหนีเลยก็ได้ จักบ่ แค่นี้ก็พอแล้ว แล้วก็ช่วงกลางวัน ช่วงระหว่างวันนี่ เอาสิเฮ็ดตอนเที่ยง สิเฮ็ดตอนบ่าย 2 บ่าย 3 หรือ 5 โมงแลงก็เฮ็ดไปติ ช่วงระหว่างวัน อย่างน้อยเฮ็ดมื้อละสามเทื่อ มันสิเป็นการสืบต่อเนื่อง เรียกว่าเป็นการสั่งสม ทีละเล็กทีละน้อย ทีละเล็กทีละน้อยไปเรื่อย นั่นแหละ แล้วผู้คนเฮ็ดแค่มื้อละสามเวลาส่ำนี่ บ่ตกต่ำเด้ จักบ่นี่ พุทธเจ้าของเว้าสั้นตั๊ว ด้วยความสงบแหม เป็นผู้มีสติรู้อยู่กับลมหายใจเพียงเข้าออก เพียงแค่ลัดข้อมือเดียว เราก็กล่าวว่าเป็นผู้ไม่ห่างจากฌานนะ ส่ำนั้นก็ว่าบ่ห่างจากฌานแล้วแหม มันน้อยโพด เถียงแหน่จักหน่อยอยู่ดอก จะเข้าข้างเขาหลาย นั่นแหล้ว อย่างน้อยเฮาก็เฮ็ดมื้อละสามเวลาแหน่ หน่วงๆ ขึ้นแหน่จักเล็กจักน้อย คนพวกนี้เวลาจิตสุดท้ายสิตายแล้วนะ บุญอันเกิดจากจิตสงบนี่มันเป็นของกว้างขวาง เป็นของมีอานุภาพ เป็นของส่องแสงได้ไกล ถ้าพูดถึงแสง เข้าใจบ่นี่ มันพับลงความสงบ มันสว่างกระจ่างแจ้ง บุญทั้งหลายเหล่านี้ หมู่เทพเทวดาอินทร์พรหมเขารู้ เมื่อเขารู้ เขาได้รับส่วนบุญนั้นหมู่นี้แล้ว เขาก็กระซิบเฮาเองดอก จั่งซั้นแหล้ว และมีผล มีอานิสงส์มาก มีผลใหญ่ มีอานิสงส์ใหญ่ พุทธเจ้าว่าทำความสงบเพียงแค่ปฐมฌาน เพียงเล็กน้อยแค่รัดข้อมือเดียว เราก็กล่าวว่าเป็นผู้ไม่ห่างจากฌาน จะกล่าวไปใหญ่กับบุคคลผู้กระทำให้บ่อย กระทำให้มาก กระทำให้ชิน กระทำให้เป็นดุจดังญาณ โดยอานาปานสติเป็นเบื้องต้นพื้นฐานนี่มัน เขาเพิ่งได้อรหันตผลในขณะมีชีวิตอยู่ เห็นไหมนี่ ถึงกระนั้น ถ้าเขายังไม่ได้อรหันตผลขณะมีชีวิตอยู่ เขาเพิ่งได้อรหันตผลในขณะที่สิ้นใจ สิ้นชีวิตเบิดปุ๊บ ได้นี่ แล้วขยักสอง ถึงกระนั้น ถ้าเขายังไม่ได้อรหันตผลในขณะที่สิ้นชีวิต เขาเพิ่งเข้าสู่อนาคามี โห มันบ่ธรรมดาเด้ บางคนที่เขาเจ้าฝึกบ่ได้นานเด้ล่ะ คือพระหลวงพี่ปีบเฮาตาย 3 เดือนหนึ่งเด้เนาะ ตั้งแต่บวชมานี่แหม ออกพรรษาพอดีนี่แหมเนาะ ก็มาตายซะนี่แหม ห่ามันนี่ จั่งซั้นแหล้ว คนที่เจริญ หมายถึงทรงฌาน เจริญฌานด้วยอานาปานสติ รู้ลมหายใจเข้าออก ตลอดทั้งมีอาการปีติเป็นเครื่องยืนยันตัวเองว่าเป็นผู้ทรงฌานเจริญฌาน จากบัดนี้ จั่งซี้แหละ เอาตัวนี้มาเป็นเครื่องยืนยัน ต้องมีอาการปีติเด้ คนเจริญฌาน ทรงฌานต่างๆ มาเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌาน เป็นผู้ไม่ห่างจากฌานก็ว่าไป นั่นแหล้ว สังเกตเบิ่งโลด ทั้งฟังธรรมก่อนสิตายพร้อม บ่แม่นฟังก่อนที่สิตายธรรมดา เขาฟังมาตลอด เขาฟังมานานแล้วแหละ ฟังมาจนตัดสินใจมาบวชได้ เมื่อมาบวชแล้วก็ สมัยชีวิตที่เป็นฆราวาสอยู่ บ่ทันได้บวชนั่นน่ะ คือมันปฏิบัติยาก บางทีก็ผู้นั้นเอิ้น ผู้นี้เอิ้นน่ะ สารพัด ตัดใจมา มันก็เฮ็ดได้หลายกว่าเก่า จึงเรียกว่าทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังยานมัน เอาแล้ว เหมือนเราป่วย ของมะเร็งในกระดูกมันก็ผุเนาะ ระยะสุดท้ายแล้วไง แล้วก็ฝึกด้วยตนเอง เอาไปไว้ในโรงหมอพุ้นล่ะ แล้วก็ฟังธรรมซุมื้อนี่ล่ะ เขาก็เปิดให้ฟังอยู่แหม มื้อนั้นลาวกินข้าวอิ่มซะก่อน กินข้าวนี่ 20 กว่าคำ 27 28 คำพุ้นเด้ นั่นแหละ อิ่มเต็มที่ จักบ่ล่ะ ตะกี้มันกินบ่ได้ แต่ว่ามื้อนั้นรู้สึกว่าอิ่มเต็มที่ ร่างกายได้ความปกติสุข จักบ่ ร่างกายสงบ ร่างกายมันเย็นสงบ นั่นมันเป็นของมัน บ่มีความเจ็บปวดเร่าร้อนในร่างกายเลย ฟังธรรม ว่าสิตายแล้วก็เข้าสู่ลมหายใจ คนที่ตายในลักษณะโดยอานาปานสตินี่ สังเกต ผิวร่างกายของเจ้านี่ผ่องใส มันสิตายในสองสามมื้อก็ซ่าง เฮาจับเบิ่งนำแข้งนำขานำตีนนำมือนี่ เหมือนกับคนนอนหลับ ผิวออกสีเหลือง แล้วก็สังเกตว่าบ่มีน้ำมูดน้ำคูด ไหลออกจมูก ไหลออกหู หรือไหลออกจากทางปาก ตามธรรมดาคนตายเน่าทั้งหลายนี่ เอา เขาเจ้าสิมีแนวอุดหูดังกันบ่ เอานุ่นอุดหูดังมั่ง อุดหูมั่งเด้ มันไหลออกเด้ เพราะมันเน่าใน จักว่านี่ อันนี้มันสงบทั้งเนื้อหนังทั้งในกายนี่ก็สงบ จิตก็สงบ มันบ่มีเครื่องปรุงแต่งเร่าร้อน ให้เกิดความกังวลกระวายในกาย ล่ะ กายก็สงบเย็น ใจก็สงบเย็น บัดนี้ มันเลยบ่มีอิหยังที่เร่าร้อน เคยสูนบ่คน สูนนี่ห้าวฮ้อนเด้เนาะ แน่ อันนั้นเขาบ่มีความโมโหไหม กายมันก็ดับ มันก็เย็นของมันเองน่ะนะ การทำงานโดยความร้อน ความร้อนบ่พุ่ง มันเลยบ่เฮ็ดให้ของเสียของเน่าเนี่ยออกมาจากทางร่างกายได้ เพราะว่ามันเรียบไปเลย กายมันก็ดับเย็น จักว่านี่ ใจมันก็ดับเย็นคือกัน นั่นแหละ สังเกตเอาเด้อ พวกฝึกมื้อนี้ คนผู้นั้นตาย บ่มีน้ำเหลือง น้ำหนองไหลออกจากหู ไหลออกจากตา จมูก และปาก บ่มี เหมือนคนนอนหลับธรรมดา จับเบิ่งก็นิ่มๆ เป็นธรรมดา เหลืองก็มันเหลืองอุ้ยหุยดอก มันก็รู้สึกว่าผ่องใสในนั่นแหละ มันเหลื่อมกว่าเก่า จั่งซั่นแหล้ว ญาติอีน้อยเป็นได ญาติอีน้อย อีน้อยก็เว้าเคลื่อน ผิวเหลืองอร่ามคือกัน ตัวนั้นก็เลย จักว่าล่ะ บอกว่าให้เอาไปตายอยู่นี่ ตายอยู่นี่ ยังแล่นไปตาย บอก กูก็บอกอยู่ว่าให้อดเอาซะก่อน เตาเผาพันได้แล้ว เตาเผาแล้วก็แล่นหนีซ้ำห่ามื้อ ตายซะบัดนี้ เสือกแล่นไปตายอยู่บ้าน แล้วบัดนี้ว่าซั่น โอ้ย อยากเมือแฮง เอ้า เมือก็เมือ คิดฮอดหลาน พอแต่เห็นหน้าหลานอาจสิผ่อนคลาย เข้าใจบ่ เฮ็ดให้บ่เร่าร้อนกระวนกระวาย แต่เรื่องการฟัง เรื่องการฝึกนี่ เขาฝึกเขาฟังอยู่แล้วล่ะ สิใส่รถเข็นมาฟังอยู่นี่แหละ เข้าใจบ่ล่ะ แต่ว่ามันสิมีเครื่องอันใดหนึ่ง ก่อนคนสิตาย สิมีแนวดึงแนวรั้ง จักว่า ก็เลยให้ผ่อนคลาย ไปเห็นหน้าลูกหลานพี่น้อง มันได้คลายลง ในความกังวลกระวาย ในความเป็นห่วงนั่นนี่ คลายความกังวล คลายความห่วง บัดนี้ บัดสิตายก็ตายในลมหายใจน่ะ เขาเอาไว้ 3 มื้อ ว่าซั่น บัดนี้ถามมันน่ะ เป็นจั่งใด สีผิวเขามันใด 3 มื้อไม่แข็ง หมายถึงตัวบ่แข็ง ผิวพรรณก็ผ่องใส ออก นั่นแหละ ผิวเหลืองสวยงามดี อยากเบิ่งนิ่มบ่ ถามมัน มีน้ำเหลือง น้ำหนองไหลออกทั้งหู ทั้งตา ทั้งจมูกบ่ ก็ว่าบ่มี แน่ ก็นั่นแล้วผลของการฝึกทรงฌานเจริญฌานโดยอานาปานสติก็ดี จั่งซั้นแล้ว ห่วย บ่ได้มาเกิดอีกก็เอาหน้ากูนี่เนาะ เป็นตาเฮ็ดคือหยังนี่ตั๊ว นะ วิธีฝึกก็ฝึกเอาง่ายๆ นี่เด้ล่ะ ขนาดคนบ่จักทีบจักแดนหยังเด้นั่นน่ะ เนาะ มาฝึก คนมันสิตาย มันก็ต้องการตั้งแต่สิ่งที่ช่วยเหลือตัวเอง อันใดเฮ็ดตัวเองสงบเย็นดับเย็นได้ มันคว้าอันนั้นเด้ จักว่าล่ะ หลวงตาเพิ่น อีพ่อใหญ่บัวเพิ่นบอก มันคว้าหาบุญหาบาป แต่ว่าจิตสุดท้าย หรือว่าอารมณ์ความรู้สึกสุดท้าย มันสิคว้าอันใด ต้องเว้าเรื่องหลวงพี่ปีบ คือพระอรหันต์องค์นั่นแหละ กินข้าวอิ่มมื้อเดียวตายแล้ว อยากว่า นี่มันแปลกประหลาดได้ กินข้าวได้เลย เขานับคำได้ 27 คำบ่ นับคำข้าวกินหามันยังหลายคักปานนั้น แต่กูก็บ่ได้กินหลายปานนั้นเนาะ เขานับว่าได้ 27 คำ กินหลายขนาดเลยว่าซั่น นั่นล่ะมันสิตายวะ ตายอีหลี นี่แหละ ร่างกายมันผ่อนคลาย มันปัสสัทธิ อยากบ่ มันบ่มีความเร่าร้อนกระวนกระวายในกายอีก แต่เก่ามันเจ็บมันปวด คนป่วยมะเร็งกระดูก บัดนี้มันกินข้าวอิ่มแล้วมันฟื้นความสงบในกายมันเอง บ่มีความเครียด บ่มีความเจ็บปวด เพื่อสิเหมือนกับไฟ มันเผากระเพาะอาหาร หรือว่ามันเผาเลือดต่างๆ ให้เดือดขึ้น แล้วก็กลายเป็นน้ำเลือดน้ำหนองไหลออกจากทั้งหูทั้งปาก เข้าใจบ่นี่ อันนี้มันสงบเย็น มันดับลงไปเลย มันบ่ไหล มันบ่มีแนวฟดขึ้น มันบ่มีไฟแบบนั้น ไฟกังวล ไฟร้อนนั่นนะ ซั่นแล้ว มันก็เลยเรียบ ฟังธรรมก็เข้าใจ แล้วก็อยู่ในลมหายใจ ตายซ้ำ แต่จั่งซั้นตั๊ว โอ้ย เฮาบอกละเอียดคือหยังนี่เด้ อันมื้อนี้ แต่บ่ไปเห็นนำอีน้อยก็ยังบอกละเอียดปานนั้นตั๊ว แม่นบ่ซั่น ขนาดบ่เห็นเด้นี่ เห็นจักสิบอกว่าไง จั่งซั้นแล้ว เป็นตาฝึกคือหยังนี่ เฮ็ดจั่งใดก็ซ่างเด้อ พวกเจ้าสิฮักกันเพียงใดก็ซ่าง ตายคือเก่า อันใดที่มันเป็นเรื่องเครื่องขัดขวางอยู่นำกัน ขัดขวางธรรมะ ขัดขวางทางสุคติจริงๆ นั่นนะ ป๋ามันโลด ถิ่มแม่มึงเลย พวกเจ้าเกิดมาหลายล้านผัวหลายล้านเมียแล้วล่ะ ไผก็เลยเนาะ บ่มีผู้ใดเป็นของไผจักคนดอกนา ยังว่าพวกกันโสเภณีเขาก็เซิงดะดาดไป เขาก็ยังไปอรหันต์อยู่เยอะแยะเนาะ จั่งซั้นตั๊ว บ่มีผู้ใดเป็นของไผจริงดอก มันต้องหวงไว้ รักไว้ คำว่ารักของคนทั้งโลก หวังเอาไว้ครอบครองเพื่อสนองตัณหาตัวเองเท่านั้น มันฮักดีมันเอานิพพานให้กูแม่ไผก็เลยเนาะ แม่นบ่ซั่น แม่นบ่ บ่มี มีตั้งแต่เถียงกันเรื่องนั้นเรื่องนี้ ใหม่ๆ ก็เถียงกันหวงกันเด้ ใหม่ๆ เถียงกันแต่งงานกันใหม่ ใจเจ้าบ่ได้อยู่นำข้อยดอก เจ้าอยู่แต่ในกาย แต่ว่าใจเจ้าบ่ฮู้ว่าอยู่นำไผเด้ ตั้งแต่มันหวงกันเนาะ แม่นบ่ล่ะ อยู่ไผก็ซ่างมีแมงหน้า จั่งซั้นแล้ว แหละ มันสิฮักกันส่ำใดเดี๋ยวนี้ มันก็ตายแทนกันบ่ได้คือเก่าตั๊วเนาะ ถ้าเว้าเรื่องตายนี่ ตายซะเจ้า ว่าเด้ จั่งซั้นแล้ว โอ้ย ผู้ใดตาย กูตายแทนก็ได้ กูบ่ได้เงินจักเม็ด กูอยากตายคือหยังนี่ บ่ได้อยากอยู่เด้ บ่ได้นะ พวกผู้เฒ่านั่น เวลาย่างกุกตัก กุกตักไป โอ้ย มึงจะเฒ่าตายเด้อ มึงตายเดี๋ยวนี้โลดวะ เฮาบ่ได้ย้านจักเม็ดเด้ นั่นแล้ว มันแทนกันได้บ่ล่ะ ความเป็นจริงมันเนาะ มันแทนบ่ได้เว้ย ถ้ามันแทนได้ โอ้ กูตายก่อนหมู่แต่โดนแล้ว กูอยากตายแต่โดนแล้ว จั่งซั้นแล้ว คันกินข้าว หนี้ก็บ่มี คือพญาคอนน่ะ บ่ได้ย้านเด้ พญาคอน ย้านใช้หนี้บ่วิด ย้านลูกลำบาก จั่งซั้นแล้ว มันมีได้แนวรั้งไว้บ่ให้ตาย ให้รับทุกข์ทรมาน ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น จั่งซั้นแล้ว เจ้ากรรมนายเวรมาเกิดนำกัน เห็นบ่ มันเอาคืนแบบทางนั้นบ่ได้ มันเป็นลูกบาดนี้ มันก็ฟาดคืนที่บาดนี้ เฮ็ดหยังก็บ่ได้ ลูก หรือว่าเด้ เนาะ โอ้ย เป็นความจริงนะ แล้วจั่งซั้นแล้ว ก็บุคคลอันเป็นที่รัก นั่นแหละเจ้ากรรมนายเวรพวกเจ้า มันสิมีคนผู้หนึ่ง รู้จักบ่ ที่พวกเจ้าฮักแบบยอมทุกอย่าง ยอมทุกอย่าง มันคนละอย่างกันเด้ จั่งซั้นแหละ ตัวนั้นแหละตัวรั้งไว้ จักบ่ล่ะ ตัวนั้นแหละตัวให้เฮ็ดฮ้อนฮนเจ็บปวด ถ้าบ่มีธรรมะนี่มันฆ่ากันตายแล้วเด้ อันนี้มีธรรมะเด้ จั่งมีหม่องวางใจได้ จักบัด เพราะว่าการได้ยินได้ฟังธรรมนั่นแหละ แต่ตะกี้ก็ว่าทำบุญ ทำบุญ มันบ่แม่นทำบุญ พวกเจ้าไปทำบาปในวัดชัดๆ นั่นแหละ จักบ่ล่ะ ไปสร้างพญานาค ไปปั้นรูปฤาษี ไปสร้างช้าง ไปสร้างม้า ไปอิหยังปลุกเสกอิหยังแหน่ต่างๆ มันบ่แม่นเด้นั่นน่ะ ว่าการทำบุญในศาสนาก็เบิ่งให้มันเป็น ให้มันเทียบแบบนี้เด้ ยังเข้าใจ เข้าใจบ่ล่ะ ไปทำบาปในพุทธศาสนา โดยอ้างว่านั่นเป็นวัดซื่อๆ เด้ ไปทำบาปในศาสนาก็มีเด้นั่นน่ะ แม่นบ่นั่นน่ะ พากันไปปั้นพญานาค พากันไปปั้นฤาษี โอ้ย แต่บ่พากันศึกษาพระพุทธเจ้าพาเฮ็ด ฝังลูกนิมิตจั่งซี้ พุทธเจ้าก็บ่พาฝังดอก สร้างนาคพระพุทธเจ้าก็บ่พาสร้างดอก แม่นบ่ซั่น ไปบวงสรวง ไปเฮ็ดรุ่นนั่นรุ่นนี้ แม่นบ่ โอ้ย ถ้ามันแม่นของจริง เพิ่นพาเฮ็ดแต่โดนแล้ว เพิ่นตายแล้วเด้ล่ะ เนาะ ถ้าว่ามันขลังมันคงมันอิหยังก็ดี แม่นบ่ ในชีวิต บุตรอันเป็นที่รักของเพิ่นคือพระราหุล เขาเจ้าเอาธรรมะเด้ให้ บ่ได้เอาทรัพย์สมบัติ พระราหุลนี่ไปขอสมบัติพ่อ เห็นบ่ แต่ว่าเพิ่นเอาอริยสมบัติอันเป็นของประเสริฐสูงสุดให้ โลกิยสมบัติล้วนแล้วแต่เป็นเหตุให้ลงสู่มหาอเวจี ล้วนแล้วแต่เป็นทุกข์กับเป็นทุกข์ นี่ความคิดของเพิ่นที่เพิ่น ก็ของเพิ่นก็เลยเอาอริยสมบัติให้ พวกเฮานี่อิหยัง มึงเห็นบ้านเขารวย มึงเห็นบ่เขาเล่นเก่ง มึงมานอนตายอยู่นี่บ่ บัดมันเล่นโทรศัพท์ มันปลุกมันกินข้าว 10 โมง "ลา กินข้าวแม่" ว่า บัดนี้ก็ว่า "โอ้ย กรรมอิหยังของกู" เนาะ มันใหญ่ขึ้นมาอีกซ้ำระดับหนึ่ง เสือกมาติดยาบ้า มีแต่ความรุนแรง ฝังอยู่ในหัวมัน เล่นเกมความรุนแรง จากบัดนี้ มันก็ตีกับฆ่าเพิ่นซั่นตั๊ว บักเด่นและคุณว่า แต่ของละฝึกมันเองเนาะ ปานนั้นว่าฮักลูก จั่งซั่นแหล้ว หลายอย่างก็ยังนี่แนวมื้อนี้ นั่นแหละ ถ้าฮักเขานั่นน่ะ ต้องป้อนข้อมูลทางความเห็น ให้เขามาฟังธรรมะ ให้เขามา นี่ พามันฝึกมาตั๊ว บ่ต้องย้านบาปดอก เด็กน้อยอยู่นำเฮาหั้งหลาย จากๆ อยู่เนาะ เว้ากับเด็กน้อยน่ะ จั่งซื่อบริสุทธิ์ แม่นบ่ซะ มันเว้าแนวใดมันก็เว้าออกจากความจริงในใจมันเด้ เรื่องเด็กน้อยนี่นะ อยู่พุ้นก็มีอีหนูหินกับหมู่นี่ เด็กน้อยนำหมู่นี่ละ อันเฒ่าๆ มันบ้าเอ้ย มันอยากแถลง เสแสร้งแกล้งมันจ่า ตีหน้าเศร้าเราความเผ็ด ข้อยทุกข์จั่งซั่น ข้อยทุกข์จั่งซี้ เนาะ ทุกข์เจ้าเฮ็ดเองตั๊ว มาเว้าข้อยฟังเฮ็ดหยังอยู่ คือบ่ดับเอาเอง แม่นบ่ พวกตีหน้าเศร้าเราความเกลียดทำท่า เว้าแต่แนวทุกข์ๆ ให้เฮาฟังดอก เนาะ แต่จอน คือคราวเดียวก็ตุกตัก ตุกตักไปหาลอยเอานั่นเอานี่ แล้ว บอกกับเด็กน้อย จั่งบริสุทธิ์ดี เว้าหัวไปนำมันนั่นแหละ เฮาก็ไปเป็นเด็กน้อยหั่นแหละ สำบายดีเนาะ ถ้าเราก็รุ่นหน้าเหี่ยวหน้าเฒ่าแล้ว จักมันเป็นหยังดอก มันบ่ซื่นวะ เว้าคำใดออกมามีแต่แถลง ตีแถลงเว้า ตีหน้าเศร้าเล่าความเท็จ เอ้ย เอา สมาทาน